রসুল দেখিতে আঁরার নান মানুষ। অনরারে মাতাইর, রসুল দেখিতে আঁরার নান, বড় গরি, আঁরার নান, আরো বড় গরি, রসুল দেখিতে আঁরার নান। মাশাআল্লাহ। তবে পয়গম্বর ফরমাদ্দে, يوحى إلي إنما أنا بشر مثلكم يوحى إلي. অ আঁর উম্মত, আঁই মানুষ দে, কিন্তু আঁর উঅরে বারি তাআলা 30 ফারা কোরআন শরীফ নাজিল গইজ্জে। গইজ্জে নে? নবী অনে হই দন, 30 ফারা কোরআনে করিম নাজিল গরি নবুয়তর, রেসালতর জিম্মাদারি প্রদান গরি সম্মানর আরশে আজিমত বসাই দিয়ে, এমনকি আরশে আজিমর মেহমান বানাই দিয়ে। ইয়ানর কারণে উম্মত এবং রসুলর লই আসমান জমিনে ডিফারেন্স আছে। মাতন না, ঠিক নে? বড় গরি মাতন, ঠিক নে? কোরআন নাজিল গরি রসুলরে উম্মতত্তুন পৃথক গরি দিয়ে শান, সম্মান, ইজ্জত, লক্ষ কোটি কোটি গুণ মর্যাদা আল্লায় বাড়াই আরশে আজিমর মেহমান বানাই দিয়ে। বড় গরি মাতন না, ঠিক নে? তইলে রসুল দেখতে আঁরার নান মানুষ দে, কিন্তু সম্মানে, ইজ্জতে, বডি ল্যাঙ্গুয়েজে, বডির প্রতিটা অঙ্গ প্রত্যঙ্গ উম্মতত্তুন ভিন্ন, প্রতিটা বডির প্রভাব আলাদা। মাতন না, প্রতিটা বডির প্রভাব। ফিছদ্দি মাতন, রসুলর প্রতিটা বডির প্রতিটা অঙ্গর প্রভাব আলাদা, অংশর প্রভাব আলাদা। ইবা উগ্গা সবক নয়, হ্যাঁ? ওয়াজ মানে উগ্গা সবক নয় নে? শিখি যা ফরিবো ইনশাআল্লাহ। إنما أنا بشر. আঁই অনরার নান মানুষ, কিন্তু অনরার ধাই আসমান জমিনে বেশ কম। হন্ডিল্লা উম্মত, আঁই যদি, অনরা যদি হনো কিয়রে ঘুষি মারন, উম্মত, অনে যদি হনো কিয়রে ঘুষি মারন, আঘাত গরন, আঘাত ফাইবো, মামলা অইবো, মোকদ্দমা অইবো, বিচার অইবো, আদালত অইবো। রসুল যদি কিয়রে ঘুষি মারে, নতুন প্রাণ ফিরি ফাইবো, নতুন জীবন ফিরি ফাইবো, শরহে সদরর দৌলত নসিব অইবো। আলহামদুলিল্লাহ। উম্মতর ঘুষি এদ্দে রসুলর ঘুষি বেশ কম আছে নে? অনরারে মাতাইর, বেশ কম আছে নে? ইতিহাস ফরে হইয়ুম দেরি। উম্মতর ঘুষি আর রসুলর ঘুষি বেশ কম আছে নে? বড় গরি মাতন, আছে নে? যেমন হযরতে খাব্বাব রাদিয়াল্লাহু আনহু, মসজিদর ইমাম, ইমামতি গরের। হযরত ওমর ফারুক রাদিয়াল্লাহু আনহু আইয়েরে ইমাম সাবর ফিছদ্দি ইক্তেদা গইজ্জে। ইমাম সাব সালাম ফিরাইয়ে, মুক্তাদি অইলদে কি প্রেসিডেন্ট, পরবর্তী প্রেসিডেন্ট রসুলর যুগর ওমর। চাইরজন সাহাবার একজন। সালাম ফিরাই মাত্তরে ধরি ফেলাইয়ে হযরত খাব্বাবরে, সিনা বেড়াই, হঅর বেড়াই, এনগরি দলামোচা গরি দিয়্যে। দে খাব্বাব, রসুলর দরবারত চলো। রসুলর সামনে বসাই, ইয়া রাসূলুল্লাহ, ইবা আঁরার মসজিদর ইমাম সাব, ফলানা মসজিদর মহল্লার ইমাম। অনরা হতা বুঝতে লাইগ্গন না? হযরত ওমরে ধরিয়েরে রসুলর সামনে বসাই, হুজুর, ইবা ফলানা মসজিদর ইমাম সাব, ইবা কোরআন শরীফ শুদ্ধ ফরে। বিচার অনে গরিবেন নাকি ওমরে তলোয়ার দি গরি দিবো হন না? কোরআন শরীফ শুদ্ধ ফরইন্না জমিনত বাঁচি থাই ন ফারিবো হুজুর। সুবহানাল্লাহ ন হইবেন না? মাজদ্দি হতা ইয়ান জানি লন। অশুদ্ধ কেরাত ফরইন্না ইমামল্লাই ইমামতি জায়েজ নাই, হারাম। জায়েজ আছে? জায়েজ আছে? আচ্ছা, সভাপতির ভাইফুত অওয়া চোঁরিত্তু বাদ দিত ফারে নে? ইমামতি ভাইফুতত্তু গরা ফরেদ্দে না নাকি যোগ্যতা সম্পন্ন ইমামত্তু গরা ফরেদ্দে? ভাইফুতল্লা ইমামতি নাই, এগানাল্লা ইমামতি নাই, যোগ্যতা সম্পন্ন ব্যক্তিত্তু ইমামতি গরা ফরেদ্দে। কিয়া? রাঁধইন্যার রাঁধা যদি বরবাদ যায়, ফুরা হানা বরবাদ ন? ইমামর নামাজ যদি বরবাদ যায়, ফুরা মুক্তাদির নামাজ বরবাদ ন? এতল্লা মুক্তাদি কেরাত অশুদ্ধ ফরিলে, মুক্তাদি যদি নামাজ ভাঙে দে এ ফরিমাণর, ইমামে যদি নামাজ ভাঙে দে এ ধরনর এদ্দুর কেরাত অশুদ্ধ ফরে, মুক্তাদি বিয়াগুনর নামাজ ভাঙিবো। হুজুর অনে? জসিম সাহেব হুজুর অনে? ইমামে যদি নামাজ ভাঙে দে এদ্দুরর কেরাত অশুদ্ধ ফরে, ইমামর নামাজ ভাঙি গিয়ই, মুক্তাদির নামাজ থাইবো না? মাতন না বড় গরি। ইয়া রাসূলুল্লাহ, ইবা আঁরার মসজিদর ইমাম সাব। বিচার অনে গইল্লেও গরো না, আঁরে হইলে আঁই তলোয়ার দি গরি দিয়ুম। তলোয়ার দি মানে দুই টুকরা গরি দিয়ুম দে। কোরআন শরীফ অশুদ্ধ গরি দিবা, কেনে দুনিয়াত বাঁচি থাইবো? পয়গম্বর ফরমাদ্দে, ফরো চাই খাব্বাব, নামাজত ফরছিলা দে কোরআন শরীফ ইন ফরো। হযরত খাব্বাবে তেলাওয়াত শুরু গরি দিয়ে। পয়গম্বর ফরমাদ্দে, ওমর, هكذا أنزلت؟ ওমর, খাব্বাবে যেভাবে কোরআন শরীফ ফইজ্জে, আসমানত্তুন কোরআন শরীফ তো এভাবে নাজিল অইয়্যে, খাব্বাবে গলত ন ফরে, খাব্বাবরে ধরি কেনে আনিলা? সুবহানাল্লাহ। ওমর, অনে ফরন চাই। হযরত ওমর শুরু গইজ্জে। পয়গম্বর ফরমাদ্দে, هكذا أنزلت؟ ওমর, অনে যেভাবে ফইজ্জন কোরআন শরীফ এভাবে নাজিল অইয়্যে। জিবরিল আলাইহিস সালামর মারফতে আমি পয়গম্বর বরাবর কোরআন শরীফ এভাবে নাজিল অইয়্যে। ওমরর দিলর মধ্যে সন্দেহ আই গিয়ে, ইবা হন্ডিল্লা কোরআন শরীফ, খাব্বাবে যে ডিজাইনে ফরে ইনরও পয়গম্বরে রাইট দি দিবো, ওমর যেভাবে ফরিবো ইনরও রাইট দি দিবো, যাত্তুন যেভাবে মনে চায় এভাবে কোরআন শরীফ ফরিবো, পয়গম্বরে রাইট দি দিবো, যাত্তুন যে ডিজাইনে মনে চায় ফরিবো। ইবা হন ধরনর কোরআন শরীফ অইল? কোরআন শরীফর উঅরে, ইসলাম ধর্মর উঅরে ওমরর সন্দেহ আই গিয়ে। বড় গরি হন না সুবহানাল্লাহ। হযরত ওমর ফরমাদ্দে, ইবা হন্ডিল্লা হতো? খাব্বাবে ফইজ্জে, রসুলে ইনরে রাইট দি দিয়ে, হদ্দে শুদ্ধ ফইজ্জো। আঁই ওমরে ফইজ্জি, রসুলে রাইট দি দিয়ে, রসুলে হদ্দে শুদ্ধ ফইজ্জো। হযরত ওমরত্তু সন্দেহ আই গিয়ে, ইবা হন্ডিল্লা হতো, যাত্তু যেন্ডিল্লা মনে চায় এন্ডিল্লা ফরিবো। পয়গম্বরে রাইট দি দিবো ইয়ানরে, আল্লাহর পয়গম্বরে ইয়ানরে ওকে বুলি হইবো, ইবা হন্ডিল্লা হতো? হযরত ওমরর দিলত এক্কান সন্দেহ আইস্যে, কোরআন শরীফ হনো শুদ্ধ নয় নি, ইসলাম ধর্ম হনো বিশুদ্ধ নয় নি, নবী হনো শুদ্ধ নয় নি? বড় গরি হন না, নাউজুবিল্লাহ। রসুলর দিলত ইয়ান জানা অইয়্যে, জানাই দিয়ে দে হন? হযরত ওমরর দিলত সন্দেহ আইস্যে দে ইয়ান, রসুলর দিলত ওমরর দিলর সন্দেহর হতা রসুলর কলবত জানাই দিয়ে দে হন? বড় গরি মাতন, হন? রসুল পাকে হযরত ওমররে এনগরি ধইজ্জে। ওমরে যেন ইমাম সাহেবর সিনার হঅর বেড়াই ধরি আইন্নিল, পয়গম্বরেও এনগরি হঅর বেড়াই ধরি টান দিয়ে ওমররে হাঁছাই, ওমর এন্দি বইয়্যে। উগ্গা গুরা মিক্কা ঘুষি লাগাই দিয়ে এনগরি। মাতন না, কি লাগাইয়্যে দে? উগ্গা ঘুষি লাগাই দিয়ে এনগরি টাইন্যে দে এডে, উগ্গা গুরা মিক্কা ঘুষি লাগাইয়্যে। ঘুষির মধ্যে পয়গম্বরর হাত বাইজ্জে না ন বাজে? প্রিয় বন্ধুগণ, হযরত ওমরে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, হুজুর, কোরআন শরীফ অশুদ্ধ, কোরআন শরীফ ইবা অশুদ্ধ, ইসলাম ধর্ম শুদ্ধ নয় ফল্লা। এ ধরনর যত ধরনর সন্দেহ আঁই ওমরর কলবত আছিল, পয়গম্বরর হাতে ছোট ভাবে আঁরে উগ্গা ঘুষি লাগাইতে দেরি। ইয়া রাসূলুল্লাহ, ওমরর দিলত্তুন ইসলাম ধর্ম অশুদ্ধ দে যে সন্দেহ আছিল, ইয়ান দিলত্তুন বাইর অই, ইয়া রাসূলুল্লাহ, ওমরে নতুন ভাবে ইসলাম ধর্ম ফাইয়্যে ফান লাগের। ইসলাম ধর্ম বিশুদ্ধ দে কোরআন শরীফ, বিশুদ্ধ দে শুদ্ধ দে ইয়ান, ইসলাম শুদ্ধ দে ইয়ান পয়গম্বর, বিশুদ্ধ নবী দে ইয়ান, পয়গম্বরর হাতর গুছি লাগিতে দেরি, আমি ওমরর কলবত হতা ইয়ান প্রকাশ ফাইতে, আলোকিত অই যাইতে আর বিন্দু ফরিমাণ দেরি নাই। বড় গরি হন সুবহানাল্লাহ। বন্ধুগণ, আঁই যদি হনো কিয়রে ঘুষি দিই, আঘাতপ্রাপ্ত অইবো, আঁল্লা মামলা দিবো, মোকদ্দমা অইবো, বিচার অইবো। পয়গম্বর যদি ওমরর কলবর মধ্যে, সিনার মধ্যে ঘুষি লাগায়, নতুন জীবন ফিরি ফাইবো। ইসলাম ধর্মর উঅরে সন্দেহ আছিল দে বিয়াগিন কলবর ভিতরত্তুন বাইর অই যাইবো। হযরত ওমরর সামনে ইসলামর সততা, হক্কানিয়তর বহিঃপ্রকাশ অইবো। বড় গরি মাতন না, ঠিক কিনা? পয়গম্বর, আঁই অনর মতো দেখতে মানুষ, মগর অনর হাতে ঘুষি মারিলে মামলা অয়, পয়গম্বরর হাতে ঘুষি মারিলে শরহে সদরর দৌলত নসিব অয়, ইসলামর সততার বহিঃপ্রকাশ অয়। বড় গরি মাতন না, ঠিক কিনা? قدم قدم پہ برکتیں، نفس نفس پہ رحمتیں، قدم قدم پہ برکتیں، نفس نفس پہ رحمتیں۔ قدم قدم پہ برکتیں، نفس نفس پہ رحمتیں۔ جہاں جہاں سے وہ شفیع عاصیاں گزر گیا، جہاں جہاں سے وہ شفیع عاصیاں گزر گیا۔ আল্লাহ, পয়গম্বরর ভালোবাসা আঁরার কলবত সৃষ্টি গরি দঅক, বড় গরি হন আমিন। রসুল আঁরার নান দেখতে মানুষ, রসুলর হাত লই, উম্মতর হাত লই বেশ কম আছে না নাই? ছোড গরি কে মাতিলেন? রসুলর হাত লই, উম্মতর হাত লই বেশ কম আছে না নাই? উম্মতে হাত দি আঘাত গরিলে বিচার অয়, রসুল হাত দি আঘাত গরিলে ইসলামর সততার প্রকাশ অয়। মাতন না, ঠিক না? বাজুকিয়ে হদ্দে হদ্দে ইতারা ওয়াবি তো। রসুলরে নূর ন হয়। ইয়া রসুলর সম্মান হমাই দিয়ে দে না, আঁরা বেগ্গুনে মিলি বাড়াই দিয়ে দে? বড় গরি মাতন না। কেনগরি বাড়া ফরেদ্দে? রসুলর সম্মান কেনগরি বাড়া ফরেদ্দে? নূর হইলে বাড়ি যাইবো? মানুষ উগ্গা মারা গিয়ে। আনসারি অলর, সাহাবায়ে কেরাম অলর জমাতত উগ্গা মানুষ মারা গিয়ে। নবী আলাইহিস সালাম জানাজাত আইস্যে। জানাজার শেষে যারও বাড়িত মানুষ মারা গিয়ে, ইতারা আইয়েরে রসুল পাকরে হদ্দে, ইয়া রাসূলুল্লাহ, আজিয়া আঁরাল্লা সুবর্ণ সুযোগ। অনত্তু আঁরা বাড়িত দুয়া হানা হা ফরিবো। পয়গম্বর ফরমাদ্দে, অনর বাড়িত মানুষ মারা গিয়ে, অনরা কিল্লা ভাত হাবাইবা? হদ্দে না, ইয়া রাসূলুল্লাহ, অনরে তো আঁরা ন ফাইয়্যুম। আঁরও ফ্যামিলির সদস্য মারা গিয়ে দে, জানাজাত আইস্যন দে আঁরা ফাইয়্যি। হুজুর, এই সুযোগ আঁরাল্লা ন মিলিবো, অনত্তু আজিয়া আঁরার বাড়িত দুয়া হানা হা ফরিবো। অনরা হতা বুইজতে লাইগ্যন না? আঁর ফরে বক্তা নাই তো, আঁই অল্ফ হইলেও আস্তে আস্তে হইলে অনরাত্তু হনো ঝামেলা আছে না? মাশাআল্লাহ। অনরা তো আঁর মানুষ, আঁই অনরার মানুষ, আঁই হডে যাই? আঁই তো 5 মিনিট, 7 মিনিট গাড়ি চালাইলে আঁর ঘরত। আঁর তো দোয়া দি নাই। অনরাত্তু দোয়া দি আছে না হনো? হারা শেষ অইবো, দোয়া দিতো না আল্লাহ দিলে। মাশাআল্লাহ। আল্লাহ বেগ্গুনরে কবুল গরক, আমিন হন। আশেকে রসুলর তালিকাত আল্লাহ বেগ্গুনর নাম রেকর্ড গরি দঅক, আরেকবার হন আমিন। হুজুর, দোয়া ভাত হা ফরিবো। হাদিসত আইস্যে দে, মুস্তাহাব, সুন্নত, যারও বাড়িত মানুষ মারা গিয়ে, প্রতিবেশী অলে তৌফিক মতে ফল ফুরুট, নাস্তা, বিস্কুট, ভাত মরি গিয়ে দে ঘর ইয়ানত ফোঁছাই দঅন প্রতিবেশীল্লা সুন্নত মুস্তাহাব। মাতন না, ঠিক না? মসলা ইবা জানা আছে না? আঁরার দেশত তো গেইয়্যই। ইতারার বাড়িত দূর দরাজত্তু জানাজাত মানুষ আইবো, বিভিন্ন জাগাত্তু মানুষ আইবো। জানাজা ফরি ভুকে ফলন না নিবো। ইতারার বাড়িত তো ভাত রাঁধইন্যা কিয়া নাই, বেগ্গুন হাঁদইন্যা না। তোর পয়গম্বর ফরমাদ্দে অবস্থা এন্ডিল্লা দেই, প্রতিবেশীল্লা জরুরি, প্রতিবেশীল্লা সুন্নত, প্রতিবেশীল্লা মুস্তাহাব, তৌফিক মতে ফল ফুরুট, হানা ফিনা, বিস্কুট, ভাত ফানি, তারও বাড়িত ফোঁছাই দঅন। আজিয়াত্তুন আঁরা আমল গইজ্জুম না ন গইজ্জুম? ইনশাআল্লাহ। আল্লাহ বেগ্গুনরে তৌফিক দক। শরীয়তর উগ্গা মসলা জানিলে 1000 রাকাত নফল নামাজর সওয়াব অইবো। ইয়া উগ্গা মসলা জানিলাম দে, বেগ্গুনে 1000 রাকাত নফল নামাজর সওয়াব ফাইয়্যে নে ন ফায়? আমল গরিলে ইনশাআল্লাহ আরো সওয়াব অইবো। আল্লাহ তাআলা বেগ্গুনরে আমলর তৌফিক দক, আমিন। ও তোঁয়ার বাড়িত মাইনষত্তু ভাত ফাটা ফরের, আঁরে কেল্লা বাদ দিবা? হদ্দে না, ইয়া রাসূলুল্লাহ, যা ফরিবো, হা ফরিবো। তারা ইয়ানরে নিয়ামত মনে গরের। নবী আলাইহিস সালাম ফরমাদ্দে, ঠিক আছে, রেডি গরো, আঁর ফরে সঙ্গী অল আছে, বন্ধু বান্ধব আছে, সাহাবী অল আছে, বেগ্গুন যাইবো। ইয়া রাসূলুল্লাহ, ঠিক আছে। প্রিয় বন্ধুগণ, হানা ফিনা রেডি অইয়্যে, আল্লাহ পাকর নবীজি সাহাবায়ে কেরাম অলর জমাত লই হাজির অই গিয়ই। হানা ফিনা দস্তরখানার মধ্যে বিছাই দি আল্লাহ পাকর নবীজি হানা আরম্ভ ন গরর দেই, সাহাবী অলে হানা মুখত ন দের। আল্লাহ পাকর নবীজি যখন বিসমিল্লাহ হই হানা লইয়েরে জিব্বাত দিয়ে, সাহাবী অলে সঙ্গে সঙ্গে দের। নবীজি জিব্বাত দঅনর সঙ্গে সঙ্গে হানা আবার প্লেটর মধ্যে রাখি দিয়ে, সাহাবী অলে অল্ফ হাইয়্যে ন হায় এই অবস্থা। পয়গম্বর ফরমাদ্দে, ঘরর মালিকরে ডাকো, হানা ফিনা ইন কিভাবে ইন্তেজাম গরিলা, এ মাংস হডিয়ার, গোস্ত ইন হডিয়ার, এক্কানা গরি আঁরে আগে জানঅ। ঘরর ভিতরত্তু মাইয়াফোয়ায় আওয়াজ দেদ্দে, ইয়া রাসূলুল্লাহ, প্রতিবেশীত্তু উগ্গা ছঅল আন্নি, ছঅল ইবা ইবার জামাইর নামে। জামাই ঘরত নাই। অনে আইবান দে ইয়ান জান্নি দে খুশিয়ে যেভাবে ফারি তরাতরি ছঅল লই আনি জবে গরি দি, বউয়ে জামাইরে বুঝাইবো দে রাতি। ছঅল হার নামে? ও মাতো না, হার নামে? বউরে বুঝাই লই আইস্যে দে আরেক ফ্যামিলির বউয়ে, যার বাড়িত ভাত দিয়ে ইতারার। তো জামাইর নামে ছঅল, জামাই নারাজ থাকিলে বউয়ে দি ফেলন জায়েজ অইবো না? আমার ন মাতে। জামাইর জমা টিঁয়া, জামাই রুজি রোজগার গইজ্জে দে টিঁয়া, বউরে জমা দি, বউ ভাইয়াইন্তরে দি ফেলাইয়্যে, জামাইর আলি অলরে দি ফেলাইয়্যে, বইনাইন্তরে দি ফেলাইয়্যে। জামাইর অরিরে দি ফেলাইয়্যে, অররে দি ফেলাইয়্যে। জামাইরে হদ্দে, অনে এক্কান হতা, গুস্সা ন অইয়ো না, কিছু টিঁয়া ইতারারে দি। কিয়া, আঁরে ন হই কা দিলা? আঁই টিঁয়া তো ফলানা জাগাত দিবল্লা চিন্তা গইজ্জি। জামাইর অনুমতি ছাড়া দঅন বউল্লা জায়েজ অইবো না? বউর ভাইয়রেও দিত ন ফারিবো, বউর মারেও দিত ন ফারিবো, বউর বাফরেও দিত ন ফারিবো, বউয়ে কিয়ারে দিত ন ফারিবো। জামাইর এজাজত ছাড়া জামাইর সম্পদ বউর হাঁছে নিরাপদ থাকা ফরিবো। বউ সম্পূর্ণ নিজরও আমানত রাখা ফরিবো, অন্যজনত্তুন স্বামীর সম্পদও বউত্তুন আমানত রাখা ফরিবো, অন্যজনরে দঅনত্তুন। মাতন না, ঠিক না? হদ্দে জামাই ঘরত নাই, বউত্তু লই আইস্যি। পয়গম্বর ফরমাদ্দে, یہ تو مال مغصوبہ ہے۔ ইন তো ডেহাতির মালর নান লাগের আঁত্তুন। সুবহানাল্লাহ ন হইবান না? ইন তো হারি আইন্যে ফান লাগের, জামাই রাজি নাই, হারি আইন্যে ফান ন না? প্রিয় বন্ধুগণ, আল্লাহ পাকর নবীজি ফরমাদ্দে, ও হানাও নাই, ন হাইয়ুম। জেলখানার কয়েদি অলর মধ্যে বরাদ্দ গরি দঅ, বন্টন গরি দঅ। সাহাবী অল ফরমাদ্দে, ইয়া রাসূলুল্লাহ, অনে যদি ন হন দে অয়, আঁরা সাহাবী অল বর্জন গরিলাম, ইয়া রাসূলুল্লাহ, হানাইন আঁরা হাইতাম নয়, ইয়া রাসূলুল্লাহ, আঁরাও বাদ দিলাম। তবে ইয়া রাসূলুল্লাহ, জানিতাম চাইদ্দে অনত্তুন, এক্কান জিনিস জানিতাম চাইদ্দে হুজুর, আঁরারে এক্কানা গরি জানন। হানা উন হারাম দে ইয়ান কেনগরি জাইন্নন, হালাল ন দে ইয়ান হন পন্থাই জাইন্নন, ইয়ান এক্কানা গরি অনত্তু জানিতাম চাইদ্দে, আঁরারে এক্কানা গরি জানন। বন্ধুগণ, আল্লাহ পাকর নবীজি ফরমার, ও আমার সাহাবী অল, তোঁয়ারা উম্মত অলত্তুন জিব্বা আছে, আঁই নবীত্তুন জিব্বা আছে। তোঁয়ারা উম্মত অলর জিব্বার মধ্যে হানা দিলে তিতা নে মিডা ফরক গরি ফেলো, গরম নে ঠান্ডা, তাজা নে বাসি ডিফারেন্স গরো। আমি পয়গম্বরর জিব্বা আছে, আল্লাহ জিব্বা ইয়ানত এমন টেম্পারেচার দিয়ে দে, পাওয়ার দিয়ে দে, এমন শক্তি দিয়ে দে, গরম ঠান্ডা ফরক গরনর পাশাপাশি, আর তাজা বাসি ফরক গরনর পাশাপাশি, তিতা মিডা ডিফারেন্স গরনর পাশাপাশি, হানাউন হালাল নে হারাম, আমি পয়গম্বরর জিব্বায় টের ফায়, আমি পয়গম্বরর জিব্বার মধ্যে হানা রাইলে হালাল নে হারাম, আমি দুজাহানর সর্দারে বুঝি যাইগই। বড় গরি হন না সুবহানাল্লাহ। إنما أنا بشر مثلكم يوحى إلي. আল্লাহ ফরমাদ্দে, নবী, জগতর মানুষ অলরে হই দন, অনে দেখতে তারার মতো মানুষ, তবে নবী, অনর শরীরর প্রতিটা অঙ্গ তারাত্তুন ভিন্ন। নবী, অনে ইতারা যদি হনো কিয়রে ঘুষি মারে মামলা অইবো, অনে যদি ঘুষি মারন শরহে সদরর দৌলত নসিব অইবো, কোরআন শরীফ সত্য দে ইয়ান প্রমাণ অইবো। নবী, তারার জিব্বার মধ্যে যদি হানা রাখা যায়, তিতা নে মিডা বুঝা যাইবো, গরম নে ঠান্ডা বুঝা যাইবো। নবী, অনর জিব্বাত হানা রাইলে হালাল নে হারাম টের ফা যাইবো, বৈধ ন অবৈধ টের ফা যাইবো। এমন জিব্বা অনরে দি, উম্মতত্তুন নবী অনে আসমান জমিনে ডিফারেন্স। বড় গরি মাতন না, ঠিক কিনা? আরো বড় গরি মাতন না, ঠিক কিনা? حقیقت کی خبر دینے بشیر آیا، نذیر آیا، حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہ نجس کے پانچوں میں وہ فقیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہ نجس کے پانچوں میں وہ فقیر آیا۔ شہنشاہ نجس کے پانچوں میں وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا، صاحب رحم بن کر رحمت للعالمین آیا، صاحب رحم بن کر رحمت للعالمین آیا۔ জিকির গরো, لا إله। বড় গরি আওয়াজ তুলি, জিকিরর আওয়াজ তুলি, لا إله। চতুর্দিকে আওয়াজ তুলি, لا إله। আরো বড় গরি ফরা ফরিবো, আওয়াজরে বড় গরি, لا إله، لا إله। আরো বড় গরি, لا إله، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। আল্লাহ তাআলা পয়গম্বরর ভালোবাসা আঁরার অন্তরত দৃঢ় এবং মজবুত গরি দঅক। বড় গরি হঅন আমিন, আরো বড় গরি হঅন আমিন। প্রিয় বন্ধুগণ, অনরা জানন নে, নবী আলাইহিস সালাম হযরত আবু বকররে হদ্দে, আবু বকর, বেগ্গুনে হঅন না রাদিয়াল্লাহু আনহু। অনত্তু ভুক ন? হদ্দে যে ইয়া রাসূলুল্লাহ, ভুক আইস্যে, দুদিন লন। উইতারা 80 জন মদিনা শরীফর মসজিদত ফন্না ফরেদ্দে, মাদ্রাসাত ফরেদ্দে, তারা হজন? মাদ্রাসায় পড়নেওয়ালা তারা হজন এতিমখানাত? 80 জন। দুদিন লন অনে। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহা ফরমাদ্দে, ইয়া রাসূলুল্লাহ, এর বাইরে আর হনো কিছু নাই। হযরত আবু বকর মনে মনে চিন্তা গরেদ্দে, ভুক লাইগ্যে দে, দুদিন হাইয়েরে আরো হদিন হাইলেও তো আঁর ফেট ন ভরিবো। আঁরে হাইতো ন হঅর, আরো 80 জনত বরাত গরি দিতো হঅর 1 কেজি, আধা কেজি দুধ। আশ্চর্য ন লাইবো? ইতারা ফন্না ফরইন্যা ফুয়াইন অল, মাদ্রাসাত ফরেদ্দে। রসুল পাকর যুগত যিয়ান মাদ্রাসা আছিল, মাদ্রাসা ইয়ানর নাম আছিল দে আসহাবে সুফফা। মাতন, মাদ্রাসা ইয়ানর নাম? রসুল প্রিন্সিপাল। মহতুম সাবরে, মাতন না, ফুরা দুনিয়ার নবীও আসহাবে সুফফার মাদ্রাসার প্রিন্সিপাল। এরে ছাত্র হজন? ন মাতন কা বিয়াগ্গুন, ছাত্র হজন? রসুল তো হাদিস ফরের, কোরআন শরীফ ফরের, তফসির ফরের, ব্যাখ্যা ফরের, মদিনা শরীফর মসজিদত থাই যাগই। রসুলে বিভিন্ন জাগাত্তু সংগ্রহ গরি হানা ফিনা যা ফোঁছায় তা হায়, ইয়ার বাদ দি ইতারা হানা ফিনাল্লা ন যায় হনো বেক্কে। হয়তো দুদিন তারারে হাবাই দঅ গই, বরাদ্দ গরি দঅ গই। হযরত আবু বকর গিয়ে, নবী আলাইহিস সালাম গিয়ে, 80 জনর সামনে হাজির অইয়ে, ফিয়ালা উগ্গা লই আস্তে আস্তে বিসমিল্লাহ গরি দিয়া শুরু গইজ্জে। রসুলর অর্ডার অইলে কি আর হনো হতা আছে না? বিসমিল্লাহ শুরু গইজ্জে, বা হ, ইবা হাইয়ে, তুঁই হ, হাইয়ে, ইবারে দিয়ে হাইয়ে, ইবারে দিয়ে হাইয়ে। দুধইল্লা 1 কেজি, আধা কেজি যা আছে, এত দিয়াত আছে, বেগ্গুনে হাত আছে। ফত্যেক জনে হদ্দে, আঁত্তু ফেট ভরি গিয়ই। সুবহানাল্লাহ ন হইবান না? ফত্যেক জনে হদ্দে, আঁত্তু ফেট ভরি গিয়ই। পয়গম্বর ফরমাদ্দে, আবু বকর, অনে হন? ইয়া রাসূলুল্লাহ, হাইয়ি। পয়গম্বর ফরমাদ্দে, আরেকবার হন। হদ্দে, ইয়া রাসূলুল্লাহ, হাইয়ি। পয়গম্বর ফরমাদ্দে, আরেকবার হন। তৃতীয় বার হদ্দে, ইয়া রাসূলুল্লাহ, হাইয়ি। এবার আঁরে দঅন। নবী আলাইহিস সালাম হাইয়্যে, ফিয়ালার মধ্যে দুধ অদে মোটামুটি ভাবে থাকি গিয়ে। সুবহানাল্লাহ ন হইবেন? দুদিনত হাত বাইজ্জে দে রসুলর, মাতন না, হাত বাইজ্জে দে। আঁরা তো যেন্দি দইজ্জি, সোনা দইজ্জি যেন্দি কার অই গিয়ই, টিঁয়া দইজ্জি দুন ফানি অই গিয়ই, শেষ অই গিয়ই, যেন্দি দইজ্জি এন্দি শেষ। এডে রসুলর হাত বাইজ্জে দে 1 কেজি, আধা কেজি দুধ দি, 80 জনে ফেট ভরি হায়। হযরত আবু বকর হদ্দে, রসুল হাইয়েরে ফিয়ালার দুধ ফিয়ালাত থাই গিয়ে। রসুল আঁর নান মানুষ সমান না বেশকম? ও শুনো কা, মাতন হইদ্দে অনরা, আঁই কিছু বুঝিত ন ফাইল্লাম। রসুল আঁরার নান সমান না বেশকম? ইয়ান গম লাইগ্যে। রসুল নারাজ ন অইবো না ছোড গরি হইলে? রসুল আঁরার নান সমান নে বেশকম? আঁরাত্তু রসুলর মহব্বত নাই হদ্দে, সম্মান গরি ন জানি হদ্দে ইতারা। হদুনে? প্রিয় বন্ধুগণ, এক্কানা গরি খিয়াল গরিলে বুঝিবেন অনরা। হযরতে জাবের রাদিয়াল্লাহু আনহু আল্লাহ পাকর নবীজিরে বাড়ির মধ্যে হানার দাওয়াত দি, হানা আছে দে তিনজনর, মাতন বড় গরি, হানা হজনর? এ সাইডে ন মাতে, হজনর? বড় গরি ন মাতে, হজনর? নবী আলাইহিস সালাম বন্ধু বান্ধব লই হাজির অইয়্যে। হযরত জাবের ফরমাদ্দে, ইয়া রাসূলুল্লাহ, তিনজনর আয়োজন গইজ্জে দে, বন্ধু বান্ধব তো বেশি, হুজুর কি গইজ্জুম? পয়গম্বর ফরমাদ্দে, টেনশন নাই, হানার ডেক ইবা আঁর সামনে আনো। আল্লাহ পাকর নবীজি ডেকর মধ্যে এক্কানা গরি হাত বাজাই দিয়ে। পয়গম্বর ফরমাদ্দে, এবার হানা আরম্ভ গরো। 300 সাহাবী অল হানা হঅনর ফরে ডেগর মধ্যে হানা থাকি গিয়ে, বড় গরি হঅন না সুবহানাল্লাহ। 4500 সাহাবা, প্রিয় বন্ধুগণ, ছোড উগ্গা কুয়ার মধ্যে অল্প ফানি। পয়গম্বর ফরমাদ্দে, সাহাবী অলে ফরমাদ্দে, ইয়া রাসূলুল্লাহ, আঁরা যদি 2-4-10 জনে ফানি ফান গরি, আর কিয়া হাইবল্লা ন থাইবো, উজুল্লা গোসলল্লা ন থাইবো। ইয়া রাসূলুল্লাহ, আঁরা কি গরিত ফারি? পয়গম্বর ফরমাদ্দে, ত্রিবাল লই যাইয়েরে গাড়ি দঅ। তোঁয়ারা বিয়াগ্গুনে হানা আরম্ভ গরো, উজু আরম্ভ গরো, গোসল আরম্ভ গরো। 10 জনে হাই ফুরাই যাইবোই দে ফানিত। পয়গম্বর পয়গম্বরর হাতে দেওয়া তীর গারে দিয়ে দে, 4500 সাহাবা গোসল গরি, পান গরি, তারা বিভিন্ন পাত্রর মধ্যে পানি ভরনর ফরও কুয়ার মধ্যে পানি থাকি গিয়ে। বড় গরি হন সুবহানাল্লাহ। إنما أنا بشر। আঁই অনরার লান মানুষ দেখিতে, তবে রসুলর হাত যদি দুধত ভাজে, 1 কেজি দুধত 80 জনে হাই বাঁচি থাকে, পয়গম্বরর হাত যদি এক ডেগ ভাতত ভাজে, এক ডেগ ভাত 300 জনে হাইয়েরে বাঁচি যাগই। পয়গম্বরর হাতর তীর যদি কুয়াত গাড়ি দে, 10 জনর ফানি 4500-এ হাই গোসল গরি, এরপরও বাঁচি যাগই। উম্মতর লই, রসুলর লই বেশকম আছে না নাই? আসমান জমিনে ডিফারেন্স আছে না নাই? উম্মতর চেয়ে রসুল লক্ষ লক্ষ কোটি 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 গুণ দামি নে নয়? দামি। মাতো না, দামি নে নয়? দামি। আল্লাহ তাআলা রসুলর এই মর্যাদা আঁরার কলবত আল্লাহ মজবুত গরি দেন, বড় গরি হন আমিন। إنما أنا بشر مثلكم يوحى إلي أنما إلهكم إله واحد। বন্ধুগণ, আল্লাহ পাকর নবীজি সাহাবায়ে কেরাম রিদওয়ানুল্লাহি আজমাইনরে ডাকাই, ও বইয়ো, তোঁয়ারা বিয়াগ্গুন ইফতার গরিলো। পয়গম্বর ফরমাদ্দে, আঁই ইফতার ন গইজ্জুম, তোঁয়ারা গরিলো। হদে হুজুর, ন গরিবান নাকি? রসুলে ফরমাদ্দে, আঁই গরিতাম ন। সাহাবি অল ইফতার গরি ফেলাই। আগামী হালি ইফতারর টাইমত পয়গম্বর আবার ইফতার ন গরে, সাহাবি অলে গরি ফেলাই। পরশু ইফতারর টাইমত আল্লাহ পাকর নবীজি আবার ইফতার ন গরে, সাহাবি অলে গরি ফেলাই। সাহাবি অল ফরমাদ্দে, ইয়া রাসূলুল্লাহ, সেহরি, ইয়া রাসূলুল্লাহ, হনদিন ইফতারর টাইমে আইলে অনেক কিছু হন দে দেহা ন যায়, আঁরা বিয়াগ্গুনে হাই। হুজুর, ইয়ান হনো শরীয়ত নি? ইয়া রাসূলুল্লাহ, সন্ধ্যা বেলা অইলে ইফতার ন গরন্নান যদি শরীয়ত অইয়ে দে অয়, আঁরারে জানাই দেন, আঁরাও দে ইফতাররে বর্জন গরি দিয়ুম, আঁরাও ইফতার ন গইজ্জুম। ইয়া রাসূলুল্লাহ, ন অইলে অনে ইফতার কিল্লা ন গরন, আঁরারে হারন জানা ফরিবো। হুজুর, ইফতারর টাইম আইলে অনে ন গরন, আঁরারে গরিতে হন, নফল রোজা থাইক্কে দে। ইয়ান যদি শরীয়ত অইলে অনে আঁরারে হই দেন, আঁরা এভাবে গরি, হষ্ট গইজ্জুম দেরি ধর্মল্লা। আর শরীয়ত ন অইলে অনে কিল্লা গইত্তো লাগেন, আঁরারে হওয়া ফরিবো। সাহাবি অল তো ধর্ম পিপাসু আছিল, শরীয়ত জানিবল্লা ফল আছিল। ইয়া রাসূলুল্লাহ, আঁরারে জানা ফরিবো ইয়ান। পয়গম্বর ফরমাদ্দে, ভাই, أيكم مثلي يطعمني ربي ويسقين। ও আমার সাহাবী, তোঁয়ারার ভিতরে তোঁয়ারা হারা আছো এমন, সন্ধ্যাবেলা আইলে ইফতার ন গরিবা, এমন হনো কিয়া তোঁয়ারা আছো নে? সাহাবী অল ফরমাদ্দে, ইয়া রাসূলুল্লাহ, অনে অর্ডার গরিলে ন গইজ্জুম দেরি। পয়গম্বর ফরমাদ্দে, অর্ডার গরিতাম নয়, এনে সন্ধ্যাবেলা ভুক ন লাগে দে, ইফতার গরা ন ফরে দে, এন্ডিল্লা হন আছো? ইয়া রাসূলুল্লাহ, আঁরাত্তুন সন্ধ্যা আইলে তো ভুক আই যাগই, আঁরা সইজ্য গরি ন ফারি। পয়গম্বর ফরমাদ্দে, ফুনো, أيكم مثلي يطعمني ربي ويسقين। আমি নবী হন নবী জানো নি? ও আমার সাহাবী অল, আঁই নবী হন নবী জানো নি? যিবা সারাদিন রোজা থাকনর ফরে সন্ধ্যাবেলা ইফতার ন গরি, 2 দিন, 3 দিন, 4 দিন, 5 দিন, 7 দিন আঁই ন হাইয়েরে ফারি। ও আমার উম্মত, কিয়া জানো নি? আল্লাহ আঁরে স্পেশাল ভাবে ফেরেশতা অলর মারফতে কুদরতি ভাবে আল্লাহ আঁর খানার ব্যবস্থা গরি দে, আল্লাহ আঁরে পানির ব্যবস্থা গরি দে। আমি পয়গম্বরর দেহ মুবারকত আল্লাহ খানা প্রবেশ গরি দে, আল্লাহ পানির ব্যবস্থা গরি দে। এমন তোঁয়ারা হন আছো, যারার দেহর মধ্যে আল্লাহ কুদরতিভাবে ফানি ফোঁছাই দিয়ে, আল্লায় কুদরতিভাবে হানা ফোঁছাই দিয়ে। ও বন্ধু, আঁর লই মাতন না, অনরা হনো কি, আঁরা হনো কি আছি নে? সন্ধ্যা বেলা অইলে শরীলর ভিতরে ফেডর খিদা যাইবো গই, তৃষ্ণা মরি যাইবো গই। আঁরার ভিতর হনো কি আছে নে? মাতন না। আছে নে? নাই। পয়গম্বর ফরমার, দামি পয়গম্বর, এমন রিজার্ভ গুণ আছে দে, জগতর মধ্যে হনো কিয়ত্তু নাই। এ হতাল্লাই জানি রাখো গই, إنما أنا بشر مثلكم। আঁই অনরার মতো মানুষ দেখিতে, মগর উম্মত চাল চলনে জীবন যাপনে তোঁয়ারার মতো নয়। রোজা রাইলে সন্ধ্যা বেলা তোঁয়ারাত্তুন ইফতার গরা ফরে। আমি পয়গম্বরে ন হাই ন হাই 10 দিন, 5 দিন, সপ্তাহ সপ্তাহ থাকিত ফারি। ইয়ান আমি পয়গম্বরর স্পেশাল গুণ, আল্লায় ইয়ান আঁরে দিয়ে। সুতরাং উম্মত তোঁয়ারার মতো মানুষ দে, মগর আসমান জবিনে ডিফারেন্স, আসমান জবিনে বেশ কম। বড় গরি মাতন, ঠিক কিনা? ও আয় نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا۔ وہ آئے جن کو حق نے گود خلوت میں ہی پالا تھا۔ وہ آئے جن کو حق نے گود خلوت میں ہی پالا تھا۔ وہ آئے جن کے دم سے عرش اعظم پہ اجالا تھا۔ وہ آئے جن کے دم سے عرش اعظم پہ اجالا تھا۔ وہ آئے جن کے دم سے عرش اعظم پہ اجالا تھا۔ আল্লাহ আঁরা বেগ্গুনর কলবত পয়গম্বরর মহব্বত মজবুত গরি দক, ভালোবাসা মজবুত গরি দক। বড় গরি হঅন আমিন। আরো বড় গরি হঅন আমিন। সুন্নতর উপর আমল করার তৌফিক দান গরক, আমিন। ইমাম সাহেব হুজুর জুমার নামাজ্জান সালাম ফিরাইয়ে দে মাত্র আইজো। সালাম? মাতন না, সালাম? টুপি আতত লই ফির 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 বেগ্গুন যারগই। ওবা বইয়ো না, চাইর রকাত সুন্নত ফরি যঅ না, কিয়া ন ফরের? জুমা শেষ অইয়ে দে। মাতন না ভাই, জুমা? ন মাতন কা জোয়ান অল? জুমা কি অইয়ে দে? ও ভাই, মসলা ইবা ন জানন নে? জোহরর নামাজর আগে চার রকাত, ফরজর ফরে দুই রকাত, মগরিবর সালাম ফিরাইয়েরে দুই রকাত, ফজরর নামাজর আগে দুই রকাত, সুন্নত ইন জরুরি। এদ্দুর হতা জানা আছে না নাই? জরুরি না? সুন্নতে মুআক্কাদা না? ন ফরিলে গুনাহ না? মাতন না, ন ফরিলে? বড় গরি মাতন, ন ফরিলে? এশার নামাজর আগর চার রকাত, আসরর নামাজর আগর চার রকাত ন ফরিলে গুনাহ নাই, ফরিলে সওয়াব। মাতন, ন ফরিলে গুনাহ নাই, ফরিলে? ও বড় গরি মাতন না, ন ফরিলে গুনাহ নাই, ফরিলে? জুমার নামাজত দুই রকাত জুমার নামাজ, তার আগে চার রকাত সুন্নতে মুআক্কাদা, জুমার নামাজ ফরিয়েরে চার রকাত সুন্নতে। ইয়ার জোয়ান অল, হুজুরর সালাম ফিরাই, নুর হোসেন হুজুরর সালাম ফিরাইতে দেরি, দ্বিতীয় সালাম ফিরাইবার আতত সালাম ফুল ফিরাই ন ফারে, দুঁরির দরজাত আইগিয়ে দে। এরে বেশি হদ্দে মেম্বারে। আর মেম্বারে দোষ দিবা, আঁই হই। সালাম ফিরাইতে দেরি, নেলি আইগি। ও ভাই, জোয়ান অলরে হইদ্দে, আঁর বন্ধু অলরে হইদ্দে, অনরা আঁর মহব্বতর মানুষ। অনে যে চাইর রকাত সুন্নত ন ফরি আইগিলেন গই, অনর জুমান পরিপূর্ণ অইয়ে নে? হন? অইয়ে নে? তা আদ্দাইন্না যদি ফরিয়েরে আইযন গই, এক ধরনর আল্লার লই মস্কারি অইয়ে নে? এ মস্কারি ইয়ান কিয়া গইল্লাম? ন গইজ্জো বাজে এত্তুন। রাজি তো ইনশাআল্লাহ? বেগ্গুন সুন্নত ফরিবান তো ইনশাআল্লাহ? হাত উঁচু গরি হন। হুজুর, আজিয়াত্তুন ইনশাআল্লাহ সুন্নত ফরি মসজিদত্তু বাইর অইয়ুম। আল্লাহ বেগ্গুনরে কবুল গরক, আমিন। বড় গরি হঅন, আমিন। রসুলর মহব্বত তাইলে ন অইবো, রসুলর সুন্নতর উপর আমল গরা ফরিবো। মাতন না, ঠিক না? হুজুর, অসুবিধার হনো? আব্বাস সাব, হনো অসুবিধার না? সুন্নতর উপর আমল থাকা ফরিবো। পয়গম্বরর সুন্নতর মহব্বত থাকা ফরিবো বন্ধু। পেরেশান ন অইবেন, আমল গরিয়েরে আইবেন। সালাম ফিরাই আইলে যাইবেন গই মসজিদত্তুন। অনে শুধু ফজরর নামাজর দুই রকাত সুন্নত, চাইরগুয়া সজিদা, অনর দাম্মান জানিলে তে বেহেশত যাইয়ুম। ফজরর নামাজর দুই রকাত সুন্নত, দুই রকাত সুন্নতত হ সজিদা? চাইর সজিদা। পয়গম্বর বয়ান ফরমার, আয় আমার উম্মত, ফজরর নামাজর চাইরগুয়া সজিদা, ফজরর নামাজর সুন্নত এতো দামি দে, তামাম সুন্নত দামি। পয়গম্বরে ফজরর সুন্নতর ফজিলত বয়ান গরের দেরি, এভাবে জোহরও, অন্যান্য মগরিবও, জুমাও, তামাম সুন্নত দামি। হুজুর এক সুন্নতর ফজিলত হদ্দে, আয় আমার উম্মত, ফজরর নামাজর দুই রকাত সুন্নত যদি এক পাল্লার মধ্যে রাখা যায়, পুরা জগতর ব্যাংক ব্যালেন্স, ডাচ বাংলা, ঢাকা ব্যাংক, ইসলামী bank, global bank, first security bank, পুরা জগতর ব্যাংকর টাকা বিয়াগুন যদি আরেক পাল্লাত রাখা যায়, বাইন্যা অলে জমা রাইক্যে দে স্বর্ণা বিয়াগিন যদি, টাকা স্বর্ণা পয়সা বিয়াগিন যদি এক পাল্লাত রাখা যায়, পয়গম্বর ফরমাদ্দে ফজরর নামাজর দুই রকাত সুন্নতর চাইরগুয়া সজিদা যদি এক পাল্লাত রাখা যায়, চাইর সজিদার পাল্লা টাকা এবং স্বর্ণা গয়না মণি মুক্তার চেয়ে, পুরা জগতর চেয়ে ফজরর নামাজর দুই রকাত সুন্নতর চাইরগুয়া সজিদা বেশি ভারী অইবো, বেশি দামি অইবো। বড় গরি হঅন না সুবহানাল্লাহ। আল্লাহ আঁরারে আমলর তৌফিক দঅক, আমিন হঅন। আজিয়াত্তু ফরিবান তো ইনশাআল্লাহ? উডি উডি ফরিবান তো ইনশাআল্লাহ? আল্লাহ আঁরারে আমলর তৌফিক দঅক, আরো বড় গরি হঅন আমিন। পয়গম্বর ফরমাদ্দে, ওমর, আঁত্তুন ভুক লাইগ্যে ফেডত। হযরত ওমর ফরমাদ্দে আঁত্তুন, হযরত আবু বকর ফরমাদ্দে আঁত্তুন, রাদিয়াল্লাহু আনহুমা। হযরত ওমর ফরমাদ্দে, ইয়া রাসূলুল্লাহ, মেকদাদ তো আঁরার বন্ধু। হতা বুঝতে লাইগ্যোন না অনরা? হযরত ওমর ফরমাদ্দে, ইয়া রাসূলুল্লাহ, মেকদাদ ইবনে আসওয়াদ রাদিয়াল্লাহু আনহু আঁরার বন্ধু। বউত বড় খেজুর ব্যবসায়ী। ওর বাড়ির মধ্যে নিয়মিত খেজুরর টাল থাকে, টালাইয়া থাকে, বড় বাগানর মালিক। এডে আঁরাত্তু বাগানত টাগানত খেজুর নাই, এই টাইমত নাস্তার টাইম। আঁরা ইয়ানদি যাইগই, আঁরার বেতকর লোক বন্ধু, প্রিয় বন্ধু। ইয়ত যাইগই হুজুর, অনে গিয়ন দে হইতে লাগবে, ফল অই যাইবো খুশি। রাসূলুল্লাহ গেলে সাহাবী খুশি ন অইবো না? ইয়া রাসূলুল্লাহ, অনত্তুন ভুক লাইগ্যে, আঁরাত্তুন ভুক লাইগ্যে, মেকদাদ ইবনে আসওয়াদর বাড়িত যাইগই। পয়গম্বর ফরমাদ্দে, ভালা না, ও তো আরো বেশি মহব্বতর সাহাবী, যাইয়ো না, গেইয়্যে। মেকদাদ ঘুম আছিল। মেকদাদ উডো, রসুল ঘরত আইস্যে। মেকদাদ উডি রসুলরে দেখি ফল অই গিয়ে, খুশি আত্মহারা। ইয়া রাসূলুল্লাহ, অনে কেন আজি আঁর ঘরত, আঁর বাড়িত? ইয়া রাসূলুল্লাহ, দুজাহানর সর্দার আঁর বাড়িত আইস্যে দে নয়, পুরা দুনিয়ার সূর্য আজি আঁর বাড়িত উদিত অইয়্যে দে। সুবহানাল্লাহ ন হইবান না? ইয়া রাসূলুল্লাহ, হুজুর, অনে কেনে আঁর বাড়িত ইয়া রাসূলুল্লাহ? পয়গম্বর ফরমাদ্দে, মেকদাদ বেতকল্লুফ, ফ্রি ভাবে হইদ্দে মেকদাদ, আঁরা ভুকালো, আঁরার ভুক আছে, খেজুরর বড় ব্যবসায়ী, তুঁই আঁরাল্লা তরাতরি খেজুরর ব্যবস্থা গরো। ও মেকদাদ, অইন্য সময় সাহাবী অলে হইয়্যে দে, খেজুরর টাল থাকে বলি, আজিয়া তো খেজুর বলতে কিছু ন দেখির, মেকদাদ ঘটনা কি? মেকদাদে চোগর ফানি ছাড়ি দিয়ে, ইয়া রাসূলুল্লাহ, হুজুর, আজিয়া মাত্র আসরর ফরে সমস্ত খেজুর গাছত্তুন লামাই, ইয়া রাসূলুল্লাহ, ঘরর মধ্যে যা স্টক আছিল, জমা আছিল, বেগ্গুন আজিয়া ইয়া রাসূলুল্লাহ পাইকারি দামে বেচি ফেলাই। হুজুর, টাকা আনা জমা আছে, খেজুর তো বাড়িত ন রাখি, ইয়া রাসূলুল্লাহ, অনে ওয়েট গরিলে বাইরত্তুন সংগ্রহ গরি দিয়ুম। পয়গম্বর ফরমাদ্দে, মেকদাদ হাঁদিতে কা লাইগ্যো? ইয়া রাসূলুল্লাহ, দুজাহানর সর্দার ভুক লই আঁর বাড়িত আইবো, খিদা লই বাড়িত আইবো। এত বড় বাগান থাকি বাগানর খেজুর পয়গম্বরর জবানত দি ন ফারি। আমার মতো হতভাগা মাহরুম বদনসিব জগতর মধ্যে আর কিয়াই নাই, এ হতাল্লাই হাঁদিদ্দে আঁই। সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, এ হতাল্লাই হাঁদিদ্দে। পয়গম্বর ফরমাদ্দে, মেকদাদ, হাঁদা ন ফরিবো। তুঁই আঁরার বন্ধু, তোঁয়াত্তুন আঁরার মহব্বত আছে, আঁরাত্তু তোঁয়ার মহব্বত আছে। ও মেকদাদ, আঁই তোঁয়ারে এক্কান হতা হই, এহন তো রাত্রির বেশি অন্ধকার। আমার এই রুমাল ইয়ান লই যাই, ঘরর হনো উগ্গা খেজুর গাছর নিচে বিছাই দও। হুজুর, রুমাল বিছাই দিলে খেজুর ফরিবো দে রে হুজুর। উগ্গা খেজুর তো গাছত নাই। ইয়া রাসূলুল্লাহ, অনর অর্ডার মতো রুমাল আঁই বিছাই দিত ফারি। পয়গম্বর ফরমাদ্দে, মেকদাদ, খেজুর আছে নে ফুছার গইজ্জে নে, রুমাল এনা বিছাই দিতে হইলাম। ও মেকদাদ, রুমাল ইয়ান লই যাই খেজুর গাছর নিচে বিছাই দও গই। আঁই আবু বকর ওমর আঁরা তিনজন এই জাগাত বই বই জিকির গইজ্জুম, তোঁয়াল্লাই দোয়া গরিয়ুম। ইয়ান হন রুমাল জানো নি ও মেকদাদ? ইয়ান সাধারণ রুমাল নয়। এই রুমাল ইয়ান লই আমি পয়গম্বর মেরাজ শরীফত গমন গইজ্জি, আল্লাহ পাকর দরবারে মেহমান অই। এই রুমাল লই বদরর যুদ্ধর মধ্যে মেকদাদ আমি আল্লাহ পাকর দরবারে হাঁদি হাঁদি চোগর ফানি মুছছি। ইয়ান সাধারণ রুমাল নয়, বদরর যুদ্ধর চোগর ফানি মুছছি। আবার এই রুমাল আরশে আজিমর মেহমান অইয়ে দে। এডে আমার হাঁদর মধ্যে আছিল মেকদাদ। উগ্গা খাজুর গাছর নিচে যাই বিছাই দও গই, বাকিগিন আল্লাহ এবং আঁরার মাজত দি। বড় গরি হন না সুবহানাল্লাহ। বন্ধুগণ, হযরতে মেকদাদে রুমাল লইয়েরে খেজুর গাছর নিচে যাইয়েরে বিছাই দিয়ে। খেজুর গাছর মধ্যে আগলতি খেজুর আছিল নে? ও মাতো না বড় গরি। বিয়াগুন জারি জুরি বেচি ফেলাইয়ে। হযরতে মেকদাদে হদ্দে, রসুল তো জিকিরত, রসুল আঁরে রুমাল বিছাই দিয়ে। আল্লাহর হনো রহমত অই ন ফারে নে, আল্লাহ কুদরতি ভাবে রসুলরে দি ন ফারে নে? এ হতা হই, আতিক্কা অন্ধকারত ঘন্টা আধা ঘন্টা বাদে গাছতলা যাই দেখে দে রুমালর জাগা যত বড় আছে, এ ফরিমাণ তাজা তাজা খেজুর ফরি রুমাল ভরপুর গিয়ে গই। বড় গরি হন সুবহানাল্লাহ। وصلى الله على نور کزو شد نورها پیدا۔ وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا۔ زمین از حب او ساکن، فلک در عشق او شیدا۔ وصلى الله على نور کزو شد نورها پیدا۔ وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا۔ زمین از حب او ساکن، فلک در عشق او شیدا۔ বন্ধুগণ, হযরতে মেকদাদে রুমাল বিছাই দিয়ে। হযরতে মেকদাদে ঠান ন ফাই ন বুঝিয়েরে রুমাল বডিয়েরে লইয়েরে খুশি গরি পয়গম্বরর সামনে আনি হাজির গরি দিয়ে। হুজুর, বরকতর রাস্তাত আরম্ভ অই গিয়ে। ইয়া রাসূলুল্লাহ, কুদরতি ভাবে আল্লায় হত্তু দিয়ে ন জানি, রুমালর মধ্যে খেজুর তো ফুরাই গিয়ে গই, ইয়া রাসূলুল্লাহ। পয়গম্বর ফরমাদ্দে, মেকদাদ, তোয়াল তো হাইয়ে, রুমাল লই কেনে আইলা? ইয়া রাসূলুল্লাহ, লই আইস্যি। ও মেকদাদ, রুমাল ইয়ান তো আঁই দিলাম দে তোঁয়ার বাড়িত। আজিয়াত্তুন কিয়ামত পর্যন্ত খেজুর গাছ ইবাত্তুন কিয়ামত পর্যন্ত খেজুর জারি তাইবল্লাই রুমাল ইয়ান আঁই বিছাই দিলাম দে না। রুমাল বডি কেনে ফেলাইলা? ও মেকদাদ, রুমাল যদি ন বডিতা দে অয়, কিয়ামত পর্যন্ত খেজুর গাছ ইবার যারা যারা মালিক অইতো, আজীবন সিজন ছাড়া আল্লায় পয়গম্বরর রুমাল কোরআনর বরকতে খেজুর গাছ ইবার মধ্যে খেজুর দিয়া থাইতো। বড় গরি মাতন না, ঠিক কিনা? বন্ধুগণ, পয়গম্বরর হাত যেড়ে যেড়ে বাজে গিয়ে গই, চন্দ্রর মধ্যে আঙ্গুল বাইজ্জে দে আল্লায় চন্দ্ররে দুই টুকরা গরি দিয়ে দে, কিয়ামত পর্যন্ত চন্দ্র দুই টুকরা থাকি যাইবো গই। আল্লাহ পাকর দেহ মুবারকর আল্লাহর পয়গম্বরর মেরাজ শরীফ গমনর টাইমত পয়গম্বরর আতড়ি, পয়গম্বরর সিনার হাড় বাইর গরিয়েরে জমজম পানি দিয়েরে জিবরিল আলাইহিস সালাম অপারেশন গরি ধোয়াইল দে। পয়গম্বর ফরমাদ্দে, ও জিবরিল, যে পানির লই পয়গম্বরর হাড় বাজি গিয়ে, পয়গম্বরর সিনা বাজি গিয়ে, পয়গম্বরর দেহর অঙ্গ বাজি গিয়ে, এ পানির মধ্যে কিয়ামত পর্যন্ত লাই শেফা থাকিবো। উম্মত যদি পান গরে দে অয়, কিয়ামত পর্যন্ত উম্মত অকলে শেফা লাভ গরিবো। পয়গম্বরর অঙ্গ বাইজ্জে দে, যে পানির লই ইসমাইল আলাইহিস সালামর কদম বাইজ্জে, ইসমাইলর কদম দরফরাইয়েরে যে পানি বাইর অইয়ে, ইসমাইল নবীর কদমর বরকতে আমি পয়গম্বরর হাড় ধৌত গইজ্জি দে হাড়র বরকতে কিয়ামত পর্যন্ত জমজম পানির মধ্যে শেফা থাই যাইবো। বড় গরি হন সুবহানাল্লাহ। ও বন্ধুগণ, বুঝাইতাম চাইদ্দে কি জানন নি? إنما أنا بشر مثلكم يوحى إلي. ও নবী, অনে হই দেন, আঁই নবী অনরার মতো দেখতে মানুষ, দেখিতে মানুষ, ডিজাইনে মানুষ, সুরতে মানুষ। তবে আমি পয়গম্বরর আকার আকৃতি, পুরা বডির অঙ্গ প্রত্যঙ্গ উম্মত অনত্তুন আঁই নবীর লই আসমান জমিনে ডিফারেন্স, আসমান জমিনে বেশকম। বড় গরি মাতন না, ঠিক কিনা? উম্মত আদ্দে নবী বরাবর নাকি ডিফারেন্স? বরাবর নাকি বেশকম? সাধারণ বরাবর না বেশি বরাবর? সাধারণ বেশকম নাকি বেশি বেশকম? বেশি বেশকম। এত বেশকম দে আল্লায় পয়গম্বরর উপর কোরআন নাজিল গরি আরশে আজিমর মেহমান বানাইয়ে, উম্মত হনোদিন ইনর কল্পনা জল্পনাও গরি ন ফারিবো। বড় গরি মাতন না, ঠিক কিনা? আর কিছু কাজকর্ম দরকার আছে না নাই? আর কিছু অক, আর কিছু হাম অক। অবা, হামওয়ালা মানুষরে হামত দিয়া ফরে, ভোট ন দিলে হাম কেনে লইবেন? মাতো না, ভোট দিয়া ন ফরিবো না? হারে দিবেন হই ন ফারি, যেডে দিবেন দন গই। আল্লাহ তাআলা কবুল গরক, আমিন হন। হইলাম তো, আর কি, এত কি হতা? যাই হোক, অনরে বুঝাইতাম চাইদ্দে হতা ইয়া। রসুল হদ্দে, উম্মত, দেখতে অনরার লান মানুষ দে, আসমান জমিনে বেশকম। আঁরার জন্ম লই রসুলর জন্ম লই বেশকম আছে না নাই? আঁরার মৃত্যু লই রসুলর মৃত্যু লই বেশকম আছে না নাই? আঁরার মউতর টাইম আইলে ফেরেশতা আইয়েরে হইবো না, রেডি অ, মউতর টাইম আইস্যে, হইবো না? আম্বিয়া একরামর মৃত্যুর আগে জিবরিল আলাইহিস সালাম আই যাইবো, ইয়া রাসূলুল্লাহ, রেডি অই যন গই। নির্দিষ্ট টাইম মান ন হইবো নি? নির্দিষ্ট টাইম তো আল্লাহ বাদে কেউ ন জানে। এতাল্লা মূল টাইম মান ন হইবো, হালি রেডি অইবল্লা অ্যালার্ট জারি গরি দিবো, সতর্কতা জারি গরি দিবো। রেডি অই যন গই হুজুর, টাইম হাছে অইয়ে, إذا جاء نصر الله والفتح। ইবা নবী আলাইহিস সালাম দুনিয়াত্তু যাইবার আগর সংকেত, 80 দিন আগর সংকেত, সূরা ইজা জা নাজিল অইয়ে দে, রসুল দুনিয়াত্তু যাইবার আগে সূরা ইজা জা নাজিল গরি রসুলরে ব্রেইনি ভাবে জানাই দিয়ে দে, রেডি অই যন গই, টাইম হাছে অইয়ে। মাতন না বা, টাইম। সূরা ইজা জা, সূরা নসর নাজিল গরি 80 দিন আগে রসুলরে সতর্ক সংকেত দি দিয়ে, রসুল রেডি অই যন গই, টাইম বার হাছে অইয়ে। রসুল তো প্রতিটা সেকেন্ডে রেডি। রসুল তো প্রতিটা সেকেন্ডে রেডি। আম্বিয়া একরাম, নবী রসুলগণ অলরে আল্লাহ তাআলা ফেরেশতার মারফতে মৃত্যু অইবার আগে রেডি অইবল্লাই, রেডি অইবল্লাই আল্লাহ তাআলা সতর্কতা সংকেত জারি গরি দিয়ে, রেডি অই যন গই। আঁরারে দিবো না? তা আঁরার মৃত্যু লই রসুলর মৃত্যু লই বেশকম আছে না নাই? মাতন না বড় গরি, বেশকম আছে না নাই? দেখতে মানুষ দে। আঁরার জন্ম লই রসুলর জন্ম লই বেশকম আছে না নাই? আঁরার জন্ম অইলে ওই মাত্তর হাঁদা আরম্ভ। আর ইক্কা চন, ওই মাত্তর হাঁদা। তিন্নান জিনিস তোয়ার, ভাত দো, এক্কান থাকিবার জাগা দো, গরম লাইলে বিছি দো, ঠান্ডা লাইলে হোঁচা দি বেড়াই দো। অন্ন, বস্ত্র, বাসস্থান, তিনুয়ান আঁত্তু দরহারি, তিনুয়ান লই হাঁদা আরম্ভ গইজ্জে। হাঁদানি অইলদে উগ্গুয়া, জরুরত অইয়ে দে তিন্নান, অন্ন, বস্ত্র, বাসস্থান, থাকা, হাওয়া, ফিন্দা, তিনোয়ান দঅ। হাঁদের দে কেল্লা? তিনোয়ানল্লা। ও মা, তখন না হাঁদের দে কেল্লা? আর কিছুল্লা নয় তো? ইতে আঁই মাত্র হাঁদের দে ভুক লাইগ্যে দে। আইজো মাত্র মার ফেডত্তু ফইজ্যে দে। ইতে হদে আঁরে হানা দঅ। মুয়াজ্জিনরে মাইনষে ছিরি হাই ফেলার, মুয়াজ্জিন সাব হুজুর আইয়ন, ইমাম সাব হুজুর আইয়ন, ফুয়া মরি যার গই, হাঁদের দে, আজান দি ফেলাইতেন হুজুর। এন্দিল্লা ন গরে? ফুয়া হাঁদের, হাঁদের দে কা? তার ভুক। ইয়ার ফরে শিক্ষা লইলে ইতারে যদি হস দি বেড়াই ন দিলে, ইয়ে হাঁদিবো না ন হাঁদিবো? ইতে হদে হম্বল দঅ, বিদেশত্তু এক্কান চাচাইয়ে ফাটাইয়ে দে ইয়ান দঅ, এদ্দুরে ন অইবো, আরো দঅ। গরম হাল অইলে হইবো দে, আঁরে এক্কানা মোটামুটি ভাবে লাইটত দঅ, ফঅরত দঅ, এক্কানা আলো বাতাস লাগক। ইতে ইন ন হইলে তার হাঁদানির ভিতরে ইন আছে না নাই? অন্ন বস্ত্র বাসস্থানর আন্দোলন। ইতে জন্ম লাভ গরি মাত্র আঁইয়ত্তু অনে, এনে অন্ন বস্ত্র বাসস্থানর আন্দোলন আজিয়া ফইয্যন্ত চালু আছে দেরি। ভাত দঅ, হঅর দঅ, ভাত দঅ, হঅর দঅ, থাকিবার ঘর দঅ। আজিয়া ফইয্যন্ত বেগ্গুনত্তু আন্দোলন চালু আছে না নাই? বউ বেটি, ফুয়াছা, বেগ্গুন আন্দোলন গরের দে এক্কানল্লা, আঁর হঅর সঅর দঅ, আঁর ভাত দঅ, আঁর থাকিবার ঘর দঅ, আঁর ঘরগান দুই রুম গরি দঅ, আঁর ঘরগান চাইর রুম গরি দঅ। জামাই অলর কইল্লা হাই ফেলার দে না? এই, কিন্তু নবীও দুনিয়াত আইলে অন্ন বস্ত্র বাসস্থানর স্লোগান নাই। পয়গম্বর ফরমাদ্দে, আঁই নবী যদি দুনিয়াত আই, অন্ন বস্ত্র বাসস্থানর স্লোগান নাই। আঁই নবীও, তামাম নবীও, নবী অলর স্লোগান লা ইলাহা ইল্লাল্লাহর দাওয়াত একমাত্র। সুবহানাল্লাহ। প্রিয় বন্ধুগণ, আল্লাহ পাক আঁরা জবিনত মায়ের পেডত্তুন দুনিয়াত ভূমিষ্ঠ অইলে, আবির্ভাব অইলে, হাঁদা আরম্ভ গরি অন্ন বস্ত্র বাসস্থানল্লাই। আম্বিয়ায়ে কেরাম জমিনর মধ্যে ভূমিষ্ঠ অইনে জন্ম লাভ গরি, তাওহীদর এলান গরি, একত্ববাদর স্লোগান দে। নবী আলাইহিস সালাম এখনো মাত্র মাটির মধ্যে ফইজ্যে দে, ডান হাতর শাহাদত আঙ্গুল তিয়া গরাইয়া, দাঁড় গরাইয়া, আল্লাহ পাকর নবীজি নবুয়তর দায়িত্ব ফঅনর ফরে সাহাবায়ে কেরাম অলর মধ্যে ওয়াজ গরের, ও আঁর সাহাবী অল, আমি পয়গম্বর জন্ম লাভ গরানর ফরে আমার ডান হাতর শাহাদত আঙ্গুল দাঁড় গরাইয়া আছিল। দাইমা অলে সাক্ষী দিয়ে, আঁর মায়ে সাক্ষী দিয়ে, আশপাশে যারা আছিল বিয়াগ্গুনে সাক্ষী দিয়ে, আল্লায় আঁরে জানাইয়ে, আমার ডান হাতর আঙ্গুল উঅর মিক্কা, আসমানর মিক্কা দাঁড় গরাইয়া আছিল। আল্লাহ তাআলা আঁরে জানাই দিয়ে দে, ও নবী, জন্মর ফরে ডান হাতর শাহাদত আঙ্গুল দাঁড় গরাইয়া আছিল দে কিয়া জানন নে নবী? অনে নবী দুনিয়ার, আঁই ফুরা জগতরে জানাইতাম চাইদ্দে, ও নবী, অনর জন্ম অইয়ে দে ন, তৌহিদর এলান লই জন্ম লাভ গইজ্যন দে, ও নবী, অনর জন্ম অইয়ে দে ন, এক খোদার এবাদতর দাওয়াত লই জন্ম লাভ গইজ্যন দে, ও নবী, অনর জন্ম অইয়ে দে ন, তামাম মূর্তি পূজক বিয়াগ্গুন পরাজিত অইবো, ইসলাম পূজনেওয়ালা বিয়াগ্গুন সমাজর মধ্যে জয়যুক্ত অইবো। এ হতার অনর শাহাদত আঙ্গুল দিয়েরে পুরা জগতর মধ্যে এলান গরাই দিয়ে দে। ও নবী, অনে ন জানন নে, এহন মাত্র জমিনর মধ্যে ভূমিষ্ঠ অইয়ন দে। কাফের অলর সংসদ ভবন থর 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 হাঁফিয়েরে মিনারা বিয়াগ্গুন টুকরা টুকরা অই ঝরিয়েরে ভাঙি গিয়ে গই। ও নবী, অনে ন জানন নে, শাহাদত আঙ্গুল দাঁড় গরাই রাইক্যন। কাফের অল যেই নদীত্তুন নিজেরা পানি হাইতো, তারার গরু ছাগলরে পানি হাবাইতো, ওই সমুদ্র অনে পয়গম্বর জমিনর মধ্যে ফরনর সঙ্গে সঙ্গে আঁই আল্লাহ শুকাই ফেলাই। মুহাম্মাদুর রাসূলুল্লাহর আবির্ভাব অইয়ে দে নয়, কাফের অলর স্থান আর জমিনত ন থাইবো, পয়গম্বরর ধর্ম ফুরা দুনিয়াত চালু অই যাইবোই, আম অই যাইবোই, লা ইলাহা ইল্লাল্লাহর স্লোগান চলিবো, একতার দাওয়াত লইয়েরে আইস্যন দে। এ হতা বুঝাইতো চাদ্দে পয়গম্বর, ও আমার উম্মত, আঁই দেখতে অনর মতো মানুষ দে, মগর অনর জন্ম লই, আমি পয়গম্বরর জন্ম লই বেশ কম। অনে জন্ম লাভ গরিলে অন্ন বস্ত্র বাসস্থানর স্লোগান দন, আমি পয়গম্বর জন্ম লাভ গরিলে কাফের অলর মিনারা থর থর হাঁফি সংসদ ভবন টুকরা টুকরা অই যাগই। আমি পয়গম্বর জন্ম লাভ গরিলে আমার মা বিন্দু পরিমাণ কষ্ট ন পায়। আমি পয়গম্বর জন্ম লাভ গরিলে আঁর মায়ের রক্তপাত নয়। আমি পয়গম্বর জন্ম লাভ গরিলে, আমি পয়গম্বর মার পেটত থাকাকালীন আমার মায়ের হনো ব্যথা বেদনা নয়। আমি পয়গম্বর দুনিয়াত আইস্যি দে মার হনো ব্যথা বেদনা নয়, বিন্দু পরিমাণ রক্তপাত নয়। বরঞ্চ আমি পয়গম্বর দুনিয়াত আইবার আগে আমার মা এন এক্কান আলো দেইক্যে দে, যেই আলোর মধ্যে, ফরর মধ্যে মক্কা, মদিনা, রোম, শাম, আল্লায় বিয়াগিন আমার মারে দেহাই দিয়ে, এক হতা হই দিয়ে দে, ও আমেনা, মুহাম্মাদুর রাসূলুল্লাহ দুনিয়াত আইয়েদ্দে ন, যেদ্দুর আলো দেহা যার, পুরা জগতর এদ্দুর ফর্যন্ত মুহাম্মাদুর রাসূলুল্লাহরে মানইন্যা মানুষ তৈয়ার অই যাইবোই। এ হতান তুঁই মায়ে দেখিল, বড় গরি হন সুবহানাল্লাহ। إنما أنا بشر مثلكم يوحى إلي। দেখিতে তোঁয়ারার মতো মানুষ দে, মগর আসমান জবিনে ডিফারেন্স আছে, বড় গরি মাতন না, আসমান জবিনে বেশকম আছে, বড় গরি মাতন না, ঠিক কিনা? আরো বড় গরি মাতন, ঠিক কিনা? নবী আলাইহিস সালাম নফল নামাজ ফরের মসজিদত। আঁরা যাইবান কিনা হন? নফল নামাজ ফরের মসজিদত। ফিছদ্দি মানুষ উগ্গা আইয়েরে নামাজ ফরের। নবী আলাইহিস সালাম তো কেবলামুখী, ফছিম মিক্কা। নবী আলাইহিস সালাম সালাম ফিরাইয়েরে হদ্দে, নামাজ আবার ফরো। সাহাবী অলে চাই রইয়ে। আবার ফইজ্জে। হদ্দে বা আবার ফরো। আবার ফইজ্জে। হদ্দে বা আবার ফরো। আবার ফইজ্জে। হবার অইয়ে? মাতো না বড় গরি। তিনবার। সাহাবী অল ফরমাদ্দে, ইয়া রাসূলুল্লাহ, অনে নামাজত আছিলেন ফছিম মিক্কা, কেবলামুখী। ইবা নামাজ ফইজ্জে দে অনর ফিছদ্দি। খেলাফে সুন্নত গরিলে, সুন্নতর খেলাফ নামাজ ফরিলে, সুন্নতর খেলাফ নামাজ ফরিলে, অনে কেনে দেইক্কো? ইবা তো অনর ফিছে, অনে তো আগে। কিরে বা? রসুল আগে, মানুষ ইবা ফিছে। নামাজত যদি সুন্নতর বিরোধী অয়, সুন্নতর খেলাফ অয়, মুস্তাহাবর খেলাফ অয়, সামনর গাইয়ে দেখিবার সুযোগ আছে না? আঁরা দেইক্যাম না? ইমাম সাব হুজুরে দেখিবো না? আঁর হুজুরে দেখিবো না? আঁই দেইক্যাম না? সাহাবী ফরমাদ্দে, ইয়া রাসূলুল্লাহ, ঘটনা কি? ইবা নামাজত ভুল গইজ্জে দে না? হদ্দে ভুল গইজ্জে। তে অনে কেনে দেইক্কোন, অনে তো নামাজত আছিলা। ইনে দূরনে দেহা যায়, এক্কানা গরি সামনর মিক্কা চাই তাইলে ডেনদ্দি এক্কানা দেহা যায়, বামদ্দি এক্কানা দেহা যায়। ইয়া তো বেশি দেহা যায় না? ইয়া তো বেশি দেহা ন যায়। তো অনে ফিছদ্দি কেনে দেহা, ইবা তো বউত দূরে ফিছদ্দি। পয়গম্বর বয়ান ফরমার, إني أرى خلفي كما أرى بين يدي। ও আমার সাহাবী, তোঁয়ারারে চিননে, তোঁয়ারারে জাননে। আল্লায় তোঁয়ারারে চোখ দিয়ে, আমি পয়গম্বররে চোখ দিয়ে। তবে সাহাবী, জানি রাখো গই, তোঁয়ারা চোখ দিয়েরে সামনে দেখো দে, আমি পয়গম্বরে চোখ দিয়েরে كما أرى، إني أرى خلفي। পয়গম্বর ফরমাদ্দে, আঁই পিছনে পর্যন্ত দেখি, كما أرى بين يدي, যেভাবে আঁই সামনে দেখি। ও আমার সাহাবী, আল্লায় আঁর চোগুনে তেমন পাওয়ার দিয়ে দে, সামনে যেভাবে দেখি, পিছনেও দেখি, ডানে যেভাবে দেখি, বামেও দেখি, উপরে যেমনি ভাবে দেখি, নিচেও তেমনি ভাবে দেখি। আবার সাহাবী, জানি রাখো গই, إنما أنا بشر مثلكم يوحى إلي। আঁই দেখতে অনরার মতো মানুষ দে, অনরাত্তুন চোখ আছে, আঁত্তুন চোখ আছে, মগর উম্মত বেশকম আছে। অনে দেখন দে সামনে, ডেনে বামে অল্প, আমি নবী দেই দে সামনে পিছনে, ডেনে বামে উরে নিচে, উম্মতর লই পয়গম্বরর লই কোটি কোটি গুণ ডিফারেন্স আছে। বড় গরি মাতন না, ঠিক কিনা? إنما أنا بشر مثلكم, جس در پہ نہ جاتی دنیا، اب ہم وہ زمانہ بھول گئے۔ جس در پہ نہ جاتی دنیا، اب ہم وہ زمانہ بھول گئے۔ اوروں کو جگانا یاد رہا، خود ہوش میں آنا بھول گئے۔ اوروں کو جگانا یاد رہا، خود ہوش میں آنا بھول گئے۔ منہ دیکھ لیا آئینے میں، پر داغ نہ دیکھا سینے میں۔ কিছু মানুষ বয়স্ক তো, পেশাব গরিবার হাজত অইয়ে তো। অনরা বিরক্ত অইতে লাইগ্গন না কেন? منہ دیکھ لیا آئینے میں، پر داغ نہ دیکھا سینے میں۔ دل ایسا لگایا جینے میں، مرنے کو مسلمان بھول گئے۔ دل ایسا لگایا جینے میں، مرنے کو مسلمان بھول گئے۔ اذان تو اب بھی ہوتی ہے مسجد کی فضاؤں میں۔ اذان تو اب بھی ہوتی ہے مسجد کی فضاؤں میں، جس ضرب سے دل ہل جاتے تھے، وہ ضرب لگانا بھول گئے۔ جس ضرب سے دل ہل جاتے تھے، وہ ضرب لگانا بھول گئے۔ অনরা জানন না? নবী আলাইহিস সালামর বয়স মাত্র 13 বছর। হইয়ুম না? বা 1টা পর্যন্ত গরিতাম চাইদ্দে, অনরা কেন হন? মাশাআল্লাহ। আল্লাহ কবুল গরক, আমিন হন। 1টা অইতো না। নবী আলাইহিস সালাম বয়স 12 অথবা 13 বছর, মাতো না, 12 অথবা 13 বছর। আইজো নবী অইয়ে নে? না, 40 বছরত নবী অইবো দে। চাচায় হদ্দে ভাই, আঁই এক্কানা ব্যবসাত যাইর, মক্কা শরীফত্তুন শামত যাইর, সুন্দর গরি থাইক্কো, হদ্দে আঁরে লই যাগই ফরিবো। তুঁই যাই ন ফারিবা, গুরা ফোয়া সফরর হষ্ট সইজ্য গরি ন ফারিবা, গুরা গাধার ফিডত উডি। হদ্দে না, আঁরে লই যাগই ফরিবো। চাচা মানি হন? আবু তালেব। মাতন না, চাচা মানি হন? হদ্দে আচ্ছা তইলে রেডি অ, গিয়ই। শাম ফোঁছিবার আগদ্দি এক্কান জাগাত অবস্থান গরের। ব্যবসায়ী দল, এ দেশত কিছু বেচিবো, এত্তু কিছু কিনি আনিবো, মক্কা শরীফত বেচিবো। মাতন না, বুইজ্জন না অনরা? জি। শাম ফোঁছিবার আগদ্দি অবস্থান গইজ্জে এক্কান জাগাত। অবস্থান গরি, ফাআরর উঅরে ঘর, একবারে চোখ টোখ ঢুলি ফইজ্জে, বয়স্ক মানুষ। ইবা লামি আইস্যে, লামিয়েরে আইস্যে। আইয়েরে খাজা আবু তালেবর আত বাড়াই দিস্যে। ওবা, ইবা হার ফোয়া? রসুলর বয়স হদ্দুর কইলাম দে? 12 অথবা 13। হদ্দে ইবা আঁর ফোয়া। হদ্দে ফোয়া ইবার নাম কি? হদ্দে মুহাম্মদ, বেগ্গুনে হন না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আইজো নবী ন। ফোয়া ইবার নাম কি ওবা? হদ্দে মুহাম্মদ। আবু তালেবে হদ্দে, চাচায় হদ্দে, রসুল পাক দুনিয়াত আইবার আগে বাপ মরি গিয়ই, দুনিয়াত আইয়েরে মা মরি গিয়ই, 8 বছরত দাদা মরি গিয়ই, চাচা আবু তালেবে ফালের। হদ্দে ইবা আঁর ফোয়া। বুড়া ইবা হদ্দে, ওবা, ইবা তোঁয়ার ফোয়া ন। হদ্দে কেনে বুঝিলেন? হদ্দে ওবা, আঁই তৌরিত, জবুর, ইঞ্জিলর বড় আলেম। তৌরিত, জবুর, ইঞ্জিল কোরআন শরীফর আগর কিতাব। মাতন না, তৌরিত, জবুর, ইঞ্জিল কোরআন শরীফর আগর কিতাব। আঁই তৌরিতর বড় মৌলানা সাব। ফুরা মুখস্থ আঁর, আঁই তৌরিতর মুফাসসির। দাড়ি মোছ ফাকি গিয়ে দে ন দেহন না তুঁই? চোখ টোখ ঢুলি গিয়ে দে। ইবা হন আঁই হইত ফারি। তোঁয়ার নাম কি? হদ্দে আঁর নাম আবু তালেব। হদ্দে ঠিক আছে তো? হদ্দে ঠিক আছে দে ইয়ান কেনে জানিলেন হইদ্দে রে? আঁর নাম আবু তালেব হদ্দে ইয়ান কেনে ঠিক আছে অনে জানিলেন? হদ্দে ফোয়া ইবার বাফর নাম তো আবু তালেব ন? হদ্দে ইয়ান কেনে অনে জানন? হদ্দে তৌরিতর আলেম হইদ্দে ন না আঁই? কোরআন শরীফর আগর কিতাবত মুহাম্মাদুর রাসূলুল্লাহর ধারণা আল্লাহ তাআলা দি রাইক্যে নে ন রাকে? মাতন না বড় গরি। প্রিয় বন্ধুগণ, তৌরিত কিতাবর মধ্যে আছে দে আখেরি যুগর নবী যিবা অইবো, ইবার নাম অইবো দে মুহাম্মদ। বড় গরি হন না সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বন্ধুগণ, আল্লাহ পাকে ধারণা দি রাইক্যে তৌরিত কিতাবত আখেরি যুগর নবীর নাম অইবো দে মুহাম্মদ। মার নাম অইবো দে আমেনা। মাতো না, মায়ের নাম? দাদা অইবো দে আব্দুল মুত্তালিব, বাফর নাম অইবো দে আব্দুল্লাহ। চাইরুয়ান যহন নাম হই আবু তালেব আশ্চর্য অই গিয়ই। অ বাজান, অনে কেনে টের ফাইলেন? আঁই তো একটু একটু সন্দেহ গরি, আঁর ভাইফুত ইবা আগামীতে ভবিষ্যতে বড় কিছু অইবো ফান লাগের আঁই। এনে মনে মনে সন্দেহ গরি, আঁর ভাইফুত ইবার হাম বিয়াগিন অন্য জনত্তুন আলাদা। এ হতাল্লা বুলি আঁই বেশি চতুর্দিকে উরে আঁই, চতুর্দিকে পরিচালনা গরি, 1 মিনিটও চোগত্তুন দূরে ন রাখি, সামনে যাইয়েরে ভবিষ্যতে বড় কিছু অইবো ফান লাগের। আহেরি যুগর শেষ যুগর নবী অইবো দে, অনে ইয়ান কেনে জানিলেন? হদ্দে বা তৌরিত কিতাবর মধ্যে আঁই ফাইয়ি দে, আহেরি যুগর নবী যিবা অইবো, ইবা যিন্দি যিন্দি আঁডিবো, আসমানর মেঘে মিয়লায় ছায়া দিবো। অ আবু তালেব, অনে ন জানন, অনে যহন অনর ভাইফুতরে লই ব্যবসায়ী দল লই আইতো লাইগ্গন, ইতারা ব্যবসায়ী দল বিয়াগুন এক জাগাত অবস্থান গইজ্জে, অনে যহন আঁডিতো লাইগ্গন, অনরা দুনোজনর মাথার মধ্যে আসমানর এক্কান ছোট মিক্কা মেঘ, সূর্যর তাপ ন ফরে ফান, অনরা যিন্দি যিন্দি আঁডিতো লাইগ্গন, ইন্দি ইন্দি এক্কান মেঘ আঁডি আঁডি যারগই দে, ব্যবসায়ী অল কেয়ায় ন দেখে, মুহাম্মদে ন দেখে, তুঁই আবু তালেবে ন দেখো। আঁই আঁর ঘরর উঅরত্তুন, ফাআরর উঅরত্তুন চাই রইয়ি, যিন্দি যিন্দি আঁডি যাইতো লাইগ্গন, মেঘ ইয়ান ইন্দি ইন্দি আঁডি আঁডি যারগই। তৌরিত কিতাবত ফাইয়ি দে, আখেরি যুগর নবী যিবা অইবো, ইবার মাথার উঅরে মেঘে আঁডি আঁডি ছায়া দিবো, ইবা আখেরি যুগর নবী অইবো, ইবার নাম মুহাম্মদ, ইবার মার নাম আমেনা, ইবার বাফর নাম আব্দুল্লাহ, ইবার বাফর দাদার নাম আব্দুল মুত্তালিব। তুঁই ইবার চাচা অইত ফারিবা, মামা অইত ফারিবা। আঁই ভবিষ্যৎবাণী গরির, ইবা আখেরি যুগর নবী। বড় গরি হঅ না সুবহানাল্লাহ। আরো বড় গরি হঅ না সুবহানাল্লাহ। إنما أنا بشر مثلكم يوحى إلي. إنما أنا بشر مثلكم يوحى إلي أنما إلهكم إله واحد. فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. আল্লাহ পয়গম্বরর মহব্বত আঁরার কলবত ঢালি দঅক, বড় গরি হঅন আমিন। মজবুত গরি দঅক, বড় গরি হঅন আমিন। প্রিয় বন্ধুগণ, আর এক্কানা গরি 2 মিনিট, হষ্ট ন অইন্নন মনত, হতার এক্কানা মুদা মারা ন ফরের না? রসুল দুনিয়াত্তু যাইবোই, আরো গেইয়্যোই, আরো যাইয়ুম বই। তা আগে হই ফেলাইয়ি অনরারে এক্কান হতা। পয়গম্বর অলরে অ্যালার্ট গরা আগে লতি হই দে, রেডি অই যন। কবরর হন অবস্থা? কবরত আঁরা ফার্টি চাইরগুয়া। মাতন, কবরত হ ফার্টি? বড় গরি মাতন, হ ফার্টি? কাফের অলর এক দল। কাফের অলর, মাতন না, কাফের অলর, শহীদ অলর, মাতন, যুদ্ধর মধ্যে শহীদ অইয়্যে, হনিক্কা মারি ফেলাইয়্যে দে শহীদ, শহীদ অলর এক দল, হ দল অইয়্যে? ইমানদার অলর এক দল, হ দল অইয়্যে? বড় গরি, নবী অলর এক দল, হ দল অইয়্যে? বড় গরি মাতন, আবার হন, কাফের অলর এক দল, ইমানদার অলর এক দল, শহীদ অলর, নবী অলর, টোটাল হ দল? চাইর দল। হারা হন অবস্থাত, ইয়ান এক্কানা 2-3 মিনিটে টানি দি দিয়া শেষ গরা ন ফরিবো নে? হাদিসর মধ্যে পয়গম্বর ফরমাদ্দে, আম্বিয়ায়ে কেরাম অল, নবী রসুলগণ অল কবরর মধ্যে জীবিত। মাতন, নবী অল কবরত হন্ডিল্লা জীবিত? দুনিয়াত নান জীবিত? কেন গরি খিয়াল গইজ্জন এই হতা? হন্ডিল্লা জীবিত? দুনিয়াত নান জীবিত? মউত আইস্যে দুনিয়াত। إنك ميت وإنهم ميتون। কোরআনে কারীমের ঘোষণা মতে প্রাণী বিয়াগ্গুনরে মউতে ধরিবো। রসুল পাকর হাঁছেও মউত আইস্যে। তবে হতা ইয়ান বিয়াগ্গুনর জানা আছে নে নাই? আঁরা বিয়াগ্গুনরে কবরত যনর ফরে আরেকবার জীবিত গরিবো। ইয়ান বিয়াগ্গুনর জানা আছে নে? বসাইবো, বোয়া গরাইবো, এডে সুয়াল জোয়াব অইবো। কেন গইজ্জো? ভোট হাল্লা হাল্লা গইজ্জো, ইন ফুছার গরিবো না? কি? কি হইবো দে? এডে কি হইবো? মুসলমান নে? মুসলমান অই আইস্যো নে? নাকি মুসলমানর বাইরে না? আমি এর এক্কানা ঠিক গরো। ইবা হন এক্কানা গরি হঅ। এই কবরর সওয়াল। যাই হোক, সওয়াল জোয়াব অইয়েরে আরেকবার মারি ফেলাইবো। রুহ ইয়ানরে এক্কানা গরি ফেরত দিবো, রুহ লই যাইবো দে ইয়ানরে কবরত কি দিবো? ফেরত দিবো। ওয়ান টাইম আল্লাহ, আল্লাহ তাআলাত্তু যতক্ষণ আল্লাহ মনে চায়, সওয়াল জোয়াব আল্লাহ যতক্ষণ গরা ফরের, কিয়র বিচার আধা ঘন্টা, কিয়র বিচার 2 ঘন্টা, আল্লাহ হতক্ষণ গরা ফরের হিসাব আছে না? ইয়ান তো বিচার নয়, ইয়ান তো এক্কান সাক্ষাৎকার। কবরত লইবো দিবা বিচার না সাক্ষাৎকার? বিচার নাকি সাক্ষাৎকার? সাক্ষাৎকার লই ফেলাইবো দে। দি ফেলো। সাংবাদিক অল আগে সাক্ষাৎকার দি ফেলো, অডিও ভিডিও লই ফেলাইবো। লইয়েরে তারা যাইবো, আবার মরি যাইবো। তইলে দুত্তু বেগ্গুন জানা আছে। নবী অলরে কবরত জীবিত গরিবো দে নবী অল আর মৃত্যুবরণ গরিতো ন। আলহামদুলিল্লাহ হন। ভালা গরি খিয়াল গরিবেন, এক্কান হতা কঠিন। ওলামায়ে কেরাম হতা ইয়ানর মধ্যে ফেঁসি যাইবো, যাগই। আম্বিয়ায়ে কেরাম অল সাধারণ প্রাণী জগৎ এন্তেকাল অইবো হিসাবে, কুল্লু মান আলাইহা ফান হিসাবে, আঁরা মরি যাইয়ুম গই, আম্বিয়ায়ে কেরাম অল ফওত অই যাইবো গই, ওফাত ফাইয়ে দুনিয়াত্তু গিয়ে গই। আল্লাহ তাআলা নতুন ভাবে জীবিত গইজ্জে, আর মৃত্যুবরণ ন গরায়, কবরত জীবিত, এক রেওয়ায়ত। 2 নম্বর, হতা ন, আম্বিয়ায়ে কেরাম অলর উঅরদিত্তু এনে মউত দিয়ে নি, সলবে হায়াত ন গরে, জীবন হারি লই ন ফেলায়। এনে উঅরদি মউত দিয়ে জীবনানরে হারি লই ন ফেলায়। মাতন না। আল্লাহ তাআলা ফুরা জীবনরে হারিয়েরে। আচ্ছা, এনে আঁই অনরারে এক্কান হতা হই। বউত মানুষ আছে দে, ফুরা বডি লড়া চড়া ক্লিয়ার বন্ধ। এক্কা লড়ে দে হাত টান। ইবা আইসিইউত ঢুকাই দিয়ে, চারিওদিক নলি তার লাগাই দিয়ে। ইবারেও মাইনষে জীবিত ন হর, এক্কা এক্কা হাত লড়ে দে। এন্ডিল্লা তো নাই। হন্ডিল্লা, উগ্গা মেসাল দিয়ে মাওলানা কারি তৈয়ব সাব রহমতুল্লাহ আলাইহি। আচ্ছা, গরম ফানি, গরম ফানি, ঠান্ডা ফানি, গরম ফানি এদ্দে ঠান্ডা ফানি, উগ্গা মেসাল দিয়ে আঁত্তু অনরারে বুঝা ফরিবো, উডি ন ফারিবান হনকে। ফানি গরম গরি, ঠান্ডা ফানি ঢালি দিলে, ঠান্ডা ফানি ঢালি দিলে ওইনত আগুন নিভি যাইবো। ইয়ান বেগ্গুনে জানে নে ন জানে? গরম ফানি ঢালি দিলে কা? মাতন বড় গরি। ঠান্ডা ফানি ঢালি দিলে যেন নিভি যাইবো, গরম ফানি ঢালি দিলে। তার মানে কি? ইয়ানর মানে কি? যে ঠান্ডার কারণে গরম নিভে, ফানিইন গরম অনর ফরেও এডে ভিতরে ঠান্ডা ইয়ান লুকি আছে। মাতন না, গরমর ভিতরে ঠান্ডা ইয়ান। বড় গরি মাতন না। গটগটে গটগট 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 গরের, গাত মাইল্লে চুলি ফেলাইবো। এডে ভিতরেও ঠান্ডার শক্তি ইয়ান, হারারতর ভিতরে বরুদত, গরমর ভিতরে ঠান্ডা, আল্লাহ লুকাই রাখিত ফারে নে ন ফারে? ফানি যেন্ডিল্লা গরম অক না কেন, অত অত নিভাইবো না ন নিভাইবো? প্রিয় বন্ধুগণ, আম্বিয়ায়ে কেরাম সম্পর্কে, নবী অল সম্পর্কে মুহাদ্দিসিন হযরত মুফাসসিরিনে কেরাম ফরমাদ্দে, আল্লাহ পয়গম্বর অলর ফরানরে আজরাইলর মারফতে লইয়ে দে, সলবে হায়াত ন গরে, অল্ফ গরি রাখি দিয়ে, উদ্দি দেখতে দেখা যাইবো দে মৃত্যুবরণ গইজ্জে, অস্থায়ীভাবে মৃত্যুবরণ গইজ্জে, কিন্তু কবরর মধ্যে যঅনর ফরে প্রাণ ইয়ানরে আবার তাজা গরি দিবো, আবার জীবিত গরি দিবো, পূর্ণাঙ্গ গরি দিবো। গরম ফানির ভিতরে যেমনি ভাবে ঠান্ডা ফানি লুকাই থাকে, মৃত লাশর ভিতরেও আল্লাহ ফরানরে লুকাই রাখিত ফারে। পয়গম্বরর শান সম্মানর লাই আল্লাহ যদি এভাবে রাখে দেয়, পয়গম্বরর ইজ্জত বাড়িবো, সম্মান বাড়িবো। বড় গরি মাতন না, ঠিক কিনা? আর আল্লাহ যদি একেবারে লইয়া যাগই, তাও অসুবিধা নাই। প্রাণী জগৎ হিসাবে আল্লাহ লই গিয়ে দিরি, আবার জীবিত গইজ্জে তো। জীবিত গরানোর ফরে নবী অল কবরত জীবিত। হতা কঠিন নে সহজ? নবী অল কবরত জীবিত। মাতন, নবী অল কবরত। আল আম্বিয়াউ আহইয়াউন ফি কুবুরিহিম ইউসাল্লুন। আম্বিয়ায়ে কেরাম কবরত নামাজ ফরে, ইবাদত গরে, জিকির গরে, তেলাওয়াত গরে কবরত। হায়, ওয়া নাবিয়্যুল্লাহি ইউরযাকু, হানা ফোঁসায়। হাইলেও, এবাদত গরিলে, হানাও হাইলে, জীবিত দে বুঝা যার নে ন যার? ওয়া নাবিয়্যুল্লাহি ইউরযাক, নবী অলর লাই রিজিক ফোঁসায়। الأنبياء أحياء في قبورهم يصلون, তারা কবরে জীবিত এবাদত গরে। কেন? হাইও এবাদত গরে, বুঝা যাদ্দে তারা জীবিত। মাতন না বন্ধু, বুঝা যাদ্দে তারা জীবিত। গেল। শহীদ, ولا تقولوا لمن يقتل في سبيل الله أموات بل أحياء। আল্লাহ ফরমাদ্দে, যারা শহীদ অইয়ে, তারারে মরা ন হইয়ো, কোরআন শরীফত আল্লাহ তাআলা আঁরারে ফরমাদ্দে, بل أحياء। শহীদ অলরে জীবিত হ। মাতন না ভাই, শহীদ অল হাদি জীবিত, কিয়া? ওরে তো মারি ফেলাইয়ে। হনো গিয়ারে চুরে ডাকাইতে সন্ত্রাসে ফঁদত মারি ফেলাইয়ে। ইবা শহীদ অইবো না ন অইবো? হাদি শহীদ অইবো না ন অইবো? যারারে ফাঁসি দি মারি ফেলাইয়ে, বিভিন্ন সময় মানুষ অলরে, মানুষ অলরে মারি ফেলাইয়ে, গুলি গরি মারি ফেলাইয়ে, ফাঁসি দি হদুনর মারি, বেগ্গুন শহীদ ন অইবো? এর মাইনষে উগ্গা আমল ঠিক গইজ্জে দে এক্কান নাম দিয়ে দে ফ্যাসিস্ট, স্বৈরাচার। মাইনষে এক্কান নাম ন দে নে? ওদে স্বৈরাচারর আমলত, ফ্যাসিস্টর আমলত ফলনারে মারি ফেলাইয়ে, গুলি গরি মারি ফেলাইয়ে, এন গইজ্জে, এন্ডিল্লা হদিন হতা নাই? এই নাম অদে মাইনষে দিবো, গোলমাল অইলে নাম মাইনষে দিবো। ইন হনো হুজুর অলত্তু দিয়া ন ফরে, ফ্যাসিস্টর নাম হনো হুজুরে দিয়ে নে? কি মাতন না অনরা? ইন অনরা দিয়ন দে। ইন নাম দিয়ে দে হনে? ফ্যাসিস্ট মানে জালেমেরি। স্বৈরাচার মানে জালেমেরি, জালেম আরবি শব্দ নি, এক্কানা বাংলাত ইংরেজি ঘুরাইয়েরে হদ্দে ফ্যাসিস্ট, এন তেন হদ্দে, যেন অইবো। হতা হডে চলের দে, শহীদ অল জীবিত। মাতন বেয়াগ্গুন, শহীদ অল। ডেমাল ফরি মরি গিয়ে, ফানিত ফরি মরি গিয়ে, আগুন ধরি মরি গিয়ে, অ্যাক্সিডেন্ট গরি মরি গিয়ে, হনিকিয়ে ধরি মারি ফেলাইয়ে, চিবি ধরি মারি ফেলাইয়ে, গুলি গরি মারি ফেলাইয়ে, চুরে মারি ফেলাইয়ে, ডাহাইতে মারি ফেলাইয়ে, পাথর মারি মারি ফেলাইয়ে, বেগ্গুন শহীদ। মাতন না, ঠিক নে? বেগ্গুন শহীদ। শহীদ অল জীবিত। আর হ পার্টি আছে? মাতন, আর হ পার্টি আছে? মোমেন, ইমানদারর উগ্গা দল, আঁরারই। আঁরা তো গুনাগার মোমেন, আঁরার উগ্গা দল। আল্লাহ তাআলা ফরমাদ্দে, তারাও এক ধরনর জীবিত। মাতন না, তারাও এক ধরনর জীবিত। হন্ডিল্লা জীবিত? মোমেন জীবিত, দাঁত ফালারি ন ফারিবো, এবাদত গরি ন ফারিবো, জিকির গরি ন ফারিবো, কবরত্তু বাইর অই ন ফারিবো, লড়াচড়া গরি ন ফারিবো, কবরত ফরি থাকিবো, সিনও ন লড়িবো। তার ব্রেইনত আল্লাহ তাআলা এক্কান শক্তি দিবো, জন্নতর খুশবু সুঘ্রাণ ব্রেইনে লইয়েরে অনুভূতি গরিত ফারে দে, এই ফরিমানর জীবিত আল্লাহ মোমেন অলরে রাখিবো। আলহামদুলিল্লাহ হন। নবী অলরে হানা আনি হাবাইবো, শহীদ অলরে জন্নতত উগ্গা কুল বানাই দি, উগ্গা ফাইগর কুল বানাই, এফান কুল বানাই দি, রুয়ানে ডেগলাই দি, জন্নতত লই যাই হাবাইবো। দুনো পার্টি জীবিত, ইমানদার অলরে আনিয়েরে হাবাইবো, লই যাইয়েরে হাবাইবো। আঁরারে এরে, এডে আঁরারে এক ধরনর এক্কান ফরান দিবো, দাঁত ফালারি ন ফাইজ্জুম, জবান লারি ন ফাইজ্জুম, ব্রেইনানত এক্কান সাধারণভাবে ব্রেইনান তাজা থাকিবো, হদ্দুরর খুশবু বুঝিত ফারি, মজার বুঝিত ফারি, সুঘ্রাণ বুঝিত ফারি, হানা ফিনা নড়াচড়র, হানদ্দি এক্কা এক্কা আওয়াজ আইয়ের, ব্রেইন ইন ধরের, বাসনফাতি লারের, ফিয়ালা লারের, বস্তি লারের, ফল ফুরুট ফাগের, গাছত্তু খুশবু বুঁ বুঁ অর, ফাইক ফসু গাছত আইয়েরে বুঁ বুঁ গরের, গোলার মধ্যে বইয়ের দে, মনে অর দে আঁত্তু ঘুম ধইজ্জে, 20 মিনিট এক ফর ঘুম ভাঙিলে, এনে নাস্তাত বই যাইয়ুম ভিতরে, হানাত বই যাইয়ুম ভিতরে, আল্লাহ দিলে রেডি অইত্তো, ইমানদার আশায় এনে কবরত ফরি থাক, সুবহানাল্লাহ ন কইবেন না? প্রিয় বন্ধুগণ, ইমানদার অলরে আল্লাহ জন্নতর হানা ফিনার সুঘ্রাণ নাকদ্দি ঢুকাই দিবো। জন্নতর বিভিন্ন নাজ নিয়ামত অনুভূতি গরিত ফারে দে ফরিমাণ চেতন রাইবো। আল্লাহ হইবো দে, জন্নতত অনর লাই ফল ফুরুট তৈয়ার অইয়ে, নাজ নিয়ামত তৈয়ার অইয়ে, হরগালমান রেডি, সেবা গরিবার লাই। অতি সত্বর 10 মিনিট, 20 মিনিট ফরে 1000 বছর কবরত থাকনর ফরও ইমানদারত্তুন মনে অইবো দে 10 মিনিট ফরে হাবার রেডি অইবো, নাস্তা রেডি অইবো, আঁরারে দিবো, গুরাত চড়াইয়েরে নিবো, সম্মান গরি নিবো, ইজ্জত গরিয়েরে নিবো। এ ধরনর অনুভূতি ইমানদারর ব্রেইনে গরিবো, আরো এলান অইবো দে نم كنومة العروس। কবরর মধ্যে ইমানদার অলরে এলান অইবো দে, ইমানদার অল, দুলার মতো ঘুম যো, মাতো না, দুলার মতো ঘুম যো। বিয়ার দিন দুলার যেন হনো টেনশন নাই, হানা হনে হাইয়ে ন হাই দুলার টেনশনর প্রয়োজন নাই। নিজর রুমর মধ্যে নিজর স্ত্রী লই নিজে সময় হাডিবো, দুলার যেন টেনশন নাই। আল্লাহ হইবো দে ইমানদারর হনো টেনশন নাই, জন্নতর নাজ নিয়ামতর আশা লই কবরর মধ্যে জীবন হাডো, 1000 বছর থাকনর ফরও ইমানদার মনে গরিবো দে 10 মিনিট আছিলাম দে, ইয়া তো জন্নতর মধ্যে আইগেলাম বই। বড় গরি হন না সুবহানাল্লাহ। একমাত্র কবরর মধ্যে জীবিত দল, মরা দল, মরা ফাটি, মরা দল অইলদে কাফের অলর দল। বড় গরি মাতন না, ঠিক কিনা? আরো বড় গরি মাতন, ঠিক কিনা? একমাত্র কবরর মধ্যে মরা বেঈমান অল, মুরতাদ অল, কাতেল অল, হত্যাকারী অল, জাহান্নামী অল, বেঈমান অল, মুশরিক অল, গায়রুল্লাহ পূজারী অল, মাজারত সজিদা দইন্না অল, ইতারা বাদে ইমানদার হনোদিন কবরর মধ্যে মরা নয়, বরঞ্চ ইমানদার কবরত যনর ফরে হনকিয়া যদি জিয়ারতর মধ্যে যায়, হাদিসর মধ্যে আইস্যে দে কবরস্থানত জায়গা থাকিলে ফছিম দি যাইয়েরে জিয়ারত গরো। কিয়া? মুর্দার শরীর ইয়ান তো, মুর্দার চেহারা ইয়ান তো ফছিম মিক্কা ফিরাইয়া, অনে যদি ফছিমত দি যাইয়েরে ফম্মুখী গরন দে অয়, অনর চেহারার লই মুর্দার চেহারার লই আমনে সামনে অই যাইবো, ফেরেশতা অলে পরিচয় গরাই দিবো। অনর ভাইফুত কবরত আগিয়ে, অনর বাজান কবরত আগিয়ে, অনর আত্মীয় কবরত জিয়ারতর লাই গিয়ে, আমনে সামনে গিয়ে, মুর্দায় রুহানি ভাবে দোয়া গরে দে, শরীর তো ফসি গিয়ে গই, মাটির লই মিশি গিয়ে গই। মুর্দায় দোয়া গরে দে, আল্লাহ মওলা মুনিব, আঁর যে ভাইফুত, আঁর যে বাপ, আঁর যে মা, আঁর কবরত জিয়ারত গরিবার লাই গিয়ে, আল্লাহ জিয়ারত ফোঁছাই দিয়ে, অনর দরবারত দোয়া গরে দে, আয় আল্লাহ, জিয়ারত ফোঁছাইন্নার জীবনর গুনাহ মাফ গরন ছাড়া অনে হনোদিন তারার মৃত্যু বরণ ন গরাইয়ো। আয় আল্লাহ, যারা আঁর জিয়ারত গরে তারার জীবনর গুনাহ মাফ গরন ছাড়া, আয় মুর্দার রুহে দোয়া গরে দে, তারার মৃত্যু বরণ ন গরাইয়ো। বড় গরি হন সুবহানাল্লাহ। এ হতা বুঝাইতাম চাই দে, নবী আঁরার মতো দেখতে মানুষ দে, মগর আসমান জমিনে ডিফারেন্স, পয়গম্বর উম্মতর লই আসমান জমিনে যেভাবে বেশ কম, উম্মতর লই এভাবে বেশ কম। বড় গরি মাতন না, ঠিক কিনা? আরো বড় গরি মাতন, ঠিক কিনা? আওয়াজ দিয়েরে মাতন, ঠিক কিনা? পয়গম্বরর সম্মানত কিয়ামত পর্যন্ত জগতর মধ্যে হনো ওলি, হনো পীর মুর্শিদ পয়গম্বরর সম্মানত নয়, পয়গম্বরর কদমর ধুলাবালি পর্যন্ত দুনিয়ার হনো পীর ওলিও যাই ন ফারিবো। বড় গরি মাতন না, ঠিক কিনা? আরো বড় গরি মাতন, ঠিক কিনা? আল্লাহ তাআলা আঁরা বেগ্গুনর কলবত পয়গম্বরর মহব্বত ভালোবাসা দৃঢ় এবং মজবুত গরি দি, আল্লাহ পয়গম্বরর সুন্নতর উপর, রক্ত মাখা আনিত ধর্মর উপর, পাঁচ ওয়াক্ত নমাজর উপর আমল গরি বাকি জীবন হাডাইবার আল্লাহ তৌফিক দান গরক। বড় গরি হন আমিন। সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহুম্মা আমিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইলাহাল আলামিন, আয় আল্লাহ, গভীর রাত্রে, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, ইয়া আল্লাহ, জামে মসজিদর, বহদ্দারকাটা জামে মসজিদর ফুরকানিয়া মাদ্রাসার সভা এবং ইসলামী সম্মেলনর সমাপনী বয়ানর ফরে অনর শাহী দরবারত হাত উঠাই, আল্লাহ মেহেরবানি গরি প্রত্যেকজনর জিন্দেগির সগীরা কবিরা গুনাহ মাফ ফরমো। মওলা মুনিব, আয় আল্লাহ, আঁরার মধ্যে যারা অসুস্থ, আয় আল্লাহ, ক্লিনিকে, হাসপাতালে, ঘরে বাড়িয়ে যারা অসুস্থ, শেফায়ে কুল্লিয়া নসিব ফরমো। আয় আল্লাহ, আঁরার ইউসুফ ভাই সহ যত অসুস্থ ব্যক্তি অল আছে, পথে ঘাটে দোয়া চাই, টেলিফোন মোবাইলে দোয়া চাই, আজিয়ার মাহফিলর মধ্যে দোয়া চাই, অসুস্থ ভাই অলে হাত তুইল্লে, পর্দার আড়ালে অনেক মা বইন অল, অসুস্থ মা বইন অলে হাত তুইল্লে, আয় আল্লাহ, বেগ্গুনরে শেফায়ে কুল্লিয়া নসিব ফরমো। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আঁরার মধ্যে আয় আল্লাহ যারা বিপদগ্রস্ত, আপদগ্রস্ত, আয় আল্লাহ যারা হাত উঠাই, বেগ্গুনর আপদ বিপদ মুসিবত দূর গরি দিও আয় আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, আঁরা বেগ্গুন দোয়া গরির। আয় আল্লাহ, উস্তাদে মোহতরম মাওলানা নুরুল হোসেন সাহেব হুজুরর হায়াতে তৈয়বা নসিব ফরমো আয় আল্লাহ। এক বৃদ্ধ ভদ্রলোক, আয় আল্লাহ, বয়স্ক লোক হাজি সাব, হাজি ফেরদৌস সাব, এত গভীর রাত্রে পর্যন্ত বই রই, তান হায়াতে তৈয়বা নসিব ফরমাও আল্লাহ। আয় আল্লাহ, নজরুল ভাই, নুরুল কাদের ভাই member, member sub, member Yunus মেম্বার সাব, আলেম ওলামার লই সম্পর্ক রাখে, দ্বীন ধর্মর লই সম্পর্ক রাখে। আয় আল্লাহ, মেম্বার সাবর যাবতীয় ভালো মকসদ পূরণ গরি দিও, আয় আল্লাহ। মেম্বার সাবর দিলর মনর মকসদ পূরণ গরি দিও, আয় আল্লাহ। স্টেজর মধ্যে যতগুন উলামা, তলাবা, বুজুর্গানে দ্বীন, আয় আল্লাহ, আঁর সামনে হযরতে সামেইনে এজাম, আঁরার ভাই অল, বন্ধু অল, মুরব্বি অল, জওয়ান অল, ছাত্র বন্ধু অল, পর্দার আড়ালর মা বইন অল হাত উঠাই, আয় আল্লাহ, যার দিলর মধ্যে যে আশা আছে, বেগ্গুনর আশারে কবুল আর মঞ্জুর ফরমাও, আয় আল্লাহ। ইয়া রব, ইয়া যাল জালালি ওয়াল ইকরাম, আয় আল্লাহ, আগামীতে দেশর দশর লাভ অদে, আয় আল্লাহ, মাটিও মানুষর কল্যাণ অদে, এ ধরনর মানুষরে মসনদর মধ্যে বসাই দি দেশর সেবা গরিবার তৌফিক এনায়েত ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, ইয়া যাল জালালি ওয়াল ইকরাম। আয় আল্লাহ, আঁরা দোয়া গরির, আয় আল্লাহ, দেশর সার্বভৌমত্ব রক্ষা গরো, আয় আল্লাহ। বাংলাদেশর ইজ্জতরে রক্ষা গরো, আয় আল্লাহ। বাংলাদেশর ইজ্জতরে বিশ্ব দরবারত সমুন্নত গরি দিও, আয় আল্লাহ। বাংলাদেশর ইজ্জতরে বিশ্ব দরবারত সমুন্নত গরি দিও, আয় আল্লাহ। মাওলা মুনিব, বাংলাদেশর, আয় আল্লাহ, বাংলাদেশরে আর্থিকভাবে সচ্ছল বানাই দিও, আয় আল্লাহ। আর্থিকভাবে দেশরে সচ্ছল বানাই দিও, আয় আল্লাহ। মালামালর দাম বাড়া ছাড়া, আয় আল্লাহ, দামরে মানুষর আয়ত্তর ভিতরে আনি দিও, আয় আল্লাহ। নাগালর ভিতরে গরি দিও, আয় আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, যে যে আশা লই হাত উঠাইয়ে, আয় আল্লাহ, মাওলানা জসিম সাহেব হুজুর আঁর বড় ভাই, আয় আল্লাহ, তান দিলর মকসদ পূরণ গরি দিও, তান মহিলা মাদ্রাসা আনরে কবুল ফরমাও, যে সমস্ত প্রতিষ্ঠানর লই সম্পর্ক রাইক্যে, পরিচালনা গরে বেগ্গিন কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, একজন শিক্ষিত মানুষ তাইলে দেশর হাম অয়। মাওলানা জসিম সাহেব হুজুর অনেক শিক্ষামূলক কাজ গরের, আয় আল্লাহ, তান হায়াতে তৈয়বা নসিব ফরমাও, আয় আল্লাহ। আয় আল্লাহ, বদরকাড়ার মুহতামিম সাহেব হুজুর অসুস্থ, আল্লাহর বেশি মহব্বতর মানুষ, আয় আল্লাহ, শ্রদ্ধাভাজন মানুষ, আয় আল্লাহ, একজন বড় আলেম বুজুর্গ মানুষ, আয় আল্লাহ, ওলি মানুষ, মুখলেস মানুষ, বুজুর্গ মানুষ, ওলি মানুষ, আয় আল্লাহ, তানে হায়াতে তৈয়বা নসিব ফরমাও, আয় আল্লাহ, তানে শেফায়ে কুল্লিয়া নসিব ফরমাও, আয় আল্লাহ। দুশমন অলর দুশমনিত্তুন, আয় আল্লাহ, হাসেদিন অলর হাসদত্তুন, আয় আল্লাহ, সকল প্রকারর জালেম অলর জুলুমত্তুন, আয় আল্লাহ, সমস্ত লাল চক্ষুত্তুন, আয় আল্লাহ, তানে হেফাজত ফরমাও, আয় আল্লাহ, শেফায়ে কুল্লিয়া নসিব ফরমাও, আয় আল্লাহ। বদরকাড়া মাদ্রাসার ওস্তাদ অলরে কবুল ফরমাও, আয় আল্লাহ, তাদের খেদমতরে কবুল ফরমাও, আয় আল্লাহ, ফসলর ফরাফরি কবুল ফরমাও, আয় আল্লাহ। এই মাদ্রাসা পুরা জগতর নাজাতর জরিয়া বানাই দিও, আয় আল্লাহ। প্রত্যেকজন ওস্তাদ অলর, আয় আল্লাহ, ওস্তাদ অলর ঘর বাড়ির হাজত পূরণ গরি দিও, আয় আল্লাহ। আয় আল্লাহ, আমার স্নেহভাজন আঁর, আয় আল্লাহ, ছেলে সমতুল্য, ছেলে মাওলানা আব্দুল করিম, দোয়া চায়, সম্পর্ক রাখে, যোগাযোগ রাখে, তান জবানে দিলর মধ্যে বরকত দাও, আয় আল্লাহ, হায়াতে তৈয়বা নসিব ফরমাও, আয় আল্লাহ। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আঁরার যুবক বন্ধু অল, যুবক ভাই অল, সমবয়স্ক বন্ধু অল, স্নেহভাজন ছোট বন্ধু অল, মুরব্বি অল, মা বইন অল যারা হাত উঠাইয়ে, বেগ্গুনর হাতরে কবুল ফরমাও, আয় আল্লাহ। আয় আল্লাহ, বেগ্গুনরে হজ্জে বাইতুল্লাহ গরিবার তৌফিক এনায়েত ফরমাও, আয় আল্লাহ। হারামাইন শরীফাইনর জিয়ারত গরিবার তৌফিক এনায়েত ফরমাও, আয় আল্লাহ। যতগুন মানুষ অলে টাকা দিয়ে, পয়সা দিয়ে দান দক্ষিণা গইজ্জে, বেগ্গুনর দান দক্ষিণা কবুল আর মঞ্জুর ফরমাও, আয় আল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين برحمتك يا أرحم الراحمين.